ঈসা আলাইহিস সালাম হইয়্যে দে, আঁই তোরার হাছে কিতাব লই আইস্যি, আঁর ফরে উগ্গা রসুল আইবো, يأتي من بعدي، يأتي من بعدي। ঈসা আলাইহিস সালাম হদ্দে আঁর ফরে উগ্গা কি আইবো? নবী আইবো, اسمه أحمد, যিবার নাম অইলদে আহমদ। ডঁর গরি ফরন। ঈসা আলাইহিস সালাম নিজর আপন উম্মত অলরে আঁর রসুলর বাশারত সুখবর আপন আপন উম্মত অলর হাছে গরিগিয়ে নে ন গরে? মাতো না বা। এতল্লা আঁর নবী হদ্দে, আঁই ঈসা আলাইহিস সালামর বাশারত, যে সুখবর উম্মত অলর হাছে পাবলিসিটি গরিগি, আঁই নবীর আগমনর, আঁই নবীর মিলাদর শুভ আগমনর যে নিজর উম্মত অলর হাছে ঈসা আলাইহিস সালাম গরিগি। সুতরাং আঁর নবীর মিলাদুন্নবী ফালন গরন ঈসা আলাইহিস সালাম। আঁর নবীর মিলাদ ফালন গরন ইব্রাহিম আলাইহিস সালামর সুন্নত, আঁর নবীর মিলাদ ফালন বাপ আদমর সুন্নত। এভাবে নবী বউনর যদি দেহাই দই, ফুরা রাইত যাইবো গই। পরিশেষে আঁই উগ্গা প্রশ্ন তুলি ধরগুম ইয়ান দি, বউত জনে মিলাদুন্নবী আজিয়া বউত জাগার মাঝে পতাকা দিয়ে, গেট দিয়ে, ঠিক কিনা মাতো না বা? এই পতাকা ইনরে বেদাত হদ্দে বউত জনে আছে না নাই? তে ভাই, ইনরে বেদাত হইত্তারস, নিজর ভাইয়রে বিয়া গরদ্দে 10,000 টেঁয়ার কার্ড বারাইয়স দে বেদাত হইত্তারস? আমাকে না মাতো কা? হনো সাহাবি অলে 50 টেঁয়ার দরে বিয়ার কার্ড বানাইয়েরে বিয়া গরিগিয়ে না? তো তুই 12,000 টেঁয়ার কার্ড কিল্লা বানাইলে, অফসর কিল্লা গরিলে? ওই মিলাদুন্নবীল্লা পতাকা এক্কান বানাইয়ে কা, ব্যানার এক্কান বানাইয়ে কা, বেগ্গিন কি অই গিয়ে? বেদাত অই গিয়ে। এবারে এতক্ষণ বিয়ার মাঝে 1.5 লাখ টেঁয়ার ডেকোরেশন আনিয়েনে ফুয়ার বিয়ার মাঝে যাইলে দে, ইনর বিরুদ্ধে তাইলে ইয়াত্তু দুশমন আর আছে না রসুলর? হন বাস। ইতে বেদাত গরেদ্দে ইন ন হর। আর জনগণে যিন দাঁত ইনরে বেদাত হর। যিন জায়েজ ইনরে কি হর? যিন নাজায়েজ আছে ইনরে কি হর? বৈধ হর। নাউজুবিল্লাহ হন আবার। আঁই উগ্গা রেওয়ায়েত হই নুজহাতুল মাজালিস। আল্লামা আব্দুর রহমান হত সুন্দর গরি রেওয়ায়েত নকল গরি গিয়া। হইয়ুম না কা গরি? فلما مات عبد الله, হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু নবীর আব্বাজান যেত্তে, قالت الملائكة, ফেরেশতা বেগ্গুন আল্লাহর দরবারত আরজি দি, আঁর নবীর আব্বাজান যেত্তে, আঁর নবী হডে? মার গর্ভত। হনে হডে? মার গর্ভত। কিন্তু আব্বাজান কি অই গিয়ে? নবী দুনিয়াত আইবার আগে কি অই গিয়ে? ইন্তেকাল অই গিয়ে। قالت الملائكة, ফেরেশতা বেগ্গুনে মাতি উইট্টে, ربنا, ও আল্লাহ, তোঁয়ার নবী তো এতিম বনি গিয়ে। ফেরেশতা বেগ্গুনে হাঁদি কি হইলো? আজিয়া তো হযরত আব্দুল্লাহর ইন্তেকাল অইয়্যে। আল্লাহ, তুই যিবারে নবুয়তর তাজ ফরাইয়্যোস, যিবারে রেসালতর তাজ ফরাইয়্যোস, যিবার নূরত্তুন আঁরা ফেরেশতা অলরে বানাইয়্যোস, চন্দ্র সূর্য বানাইয়্যোস, আসমান জমিন বানাইয়্যোস। ও আল্লাহ, তোত্তু ইবার নানি কিয়ারে দরদ ন লাই? এই নবীর আব্বা তো আজিয়া জমিনত ইন্তেকাল অইয়্যে। আব্বা তো দুনিয়াত আইবো দে এতিম। হনে হদ্দে? ফেরেশতা। ইন কিতাবর এবারত হদ্দিয়া। ফেরেশতা অলে হদ্দে, খোদা হদ্দে এতিম অই গিয়্যই। এতিমর জিম্মাদারি হনে লইবো? আঁর দয়াল ভান্ডার নবীর দেখাশুনা হনে গরিবো? ফেরেশতা অলে তো আঁর নবীল্লা অন্তর হাঁদের। হতা ইয়ান ফুছার গইজ্জে, فقال الله تعالى, আল্লাহ উয়ারে উয়ারে ফেরেশতা অলরে জোয়াব দের, ও ফেরেশতা অল, ইবা তোরার নবী অইলে, তোরা ইবার ফঅল অইলো, কিন্তু আঁই খোদা তো ইবারে তোরাত্তুন বড় বেশি মুহাব্বত গরি। ফেরেশতা অল, أنا وليه وحافظه। আঁই আল্লাহ নবী ইবার অভিভাবক, ইবার হেফাজতর দায়িত্ব আঁই খোদা নিলাম। একবার ফেরেশতা বউন কি অই গিয়ে? খুশি অইয়্যে, চুম মারি লইয়্যে। আরে কি হইয়্যে? قالت آمنة। ফুয়ারে বারা, আঁর নবী যেত্তে দুনিয়াত্তু তশরিফ আইন্যে, মা আমেনা খাতুন কি বয়ান দের? فلما كانت ليلة الولادة، أي وهي ليلة النصف من طلوع الفجر। হযরত আমেনা রাদিয়াল্লাহু তাআলা বয়ান দের, যেত্তে বলে রবিউল আউয়াল 12 তারিখ সোমবার আঁর রসুলর যেত্তে বেলাদতর সময় দেইলাম দে, رأيت جماعة, আঁর নবী যেত্তে দুনিয়াত তশরিফ আইন্যে, আঁই আমেনা রাদিয়াল্লাহু তাআলা আনহা দেইলাম দে, رأيت جماعة قد نزلوا من السماء ومعهم ثلاثة أعلام। আঁই আমেনা খাতুন দেইলাম দে, ফেরেশতার উগ্গা দল আসমানত্তুন লাইম্যে। আঁর রসুল যেত্তে রাতিয়া দুনিয়াত তশরিফ আইন্যে, ফেরেশতার হউয়া দল? উগ্গা ফেরেশতার গ্রুপ আসমানত্তুন লাইম্যে, ইতারার আতর মাঝে দেইলাম দে তিন্নান পতাকা। সুবহানাল্লাহ। পতাকা। আরো ডঁর গরি হন, হউয়ান? হনে লইয়ে দে? এক্কান ডঁর গরি, হারা লইয়ে দে? ইতারা তো ডল্লার ফল্লার। ইন কিতাবর ফাতা লাইলে, আঁই এনগরি গসর গরি মারি এনে হোয়াটসঅ্যাপে ফাঠাই দিম। বুঝিবো না বুঝার নাই নে হদ্দে। আঁই আমেনা খাতুন আঁর রুমত্তুন দেইলাম দে ফেরেশতার দল উগ্গা হত্তুন লাইম্যে দে। ইতারাত্তুন হউয়ান পতাকা দেহা যার? ঝান্ডা তিন্নান। কেন গরি? فركزوا علما على ظهر এই তিন্নান পতাকাত্তুন এক্কান পতাকা আল্লার ঘরর ছাদর উদ্দি গাড়ি দিয়ে। এক্কান পতাকা হড়ে গাড়ি দিয়ে? আল্লার ঘরর। 2 নম্বর পতাকা وعلما على سطح داري। 2 নম্বর পতাকা গাড়ি গিয়ে দে আঁই আমেনা রাদিয়াল্লাহু তাআলা আনহার ঘরর গাড়ি দিয়ে। ফেরেশতা উনে হউয়ানি? وعلما على بيت المقدس অথবা মুকাদ্দাস। আরেক্কান পতাকা বাইতুল মুকাদ্দাস, ফিলিস্তিন, যিয়ানরে নন মুসলিম অলে, ইসরাইলি হায়েনা জালেম, যিয়ানর মাঝে হামলা চালাই লক্ষ লক্ষ মুসলমান অলরে রক্তপাত গরি শহীদ গরি দিয়ে, যিয়ানর আজিয়া নন মুসলিম অলে কর্তৃত্বে নেতৃত্বে চালার। ও ভাইয়ন, ফিলিস্তিনর ইতিহাস চাইলে বুক ফাড়া কান্নাই। গুরা গুরা জাদুঅলরে, এই ফিলিস্তিনর জমিনে যিয়ান নবী অলর, ওলি অলর কেন্দ্র, লক্ষ লক্ষ হাজার হাজার নবীর মাজার, যেডে আঁর নবীর মেরাজর রাতিয়া কদম ফরিগি, এন্ডিক্কা জাগাত গুরা গুরা ফোয়ালরে গাড়ির পিছদি, ট্যাঙ্কর পিছদি বাঁধি, জিয়াতা মানুষরে ঠ্যাঙল্লা বাঁধি, 10 জন, 5 জন বাঁধি বাঁধি। আল্লাহ রে, তুই কেনগরি বরদাস্ত গরদ্দে হইন্নে রে মৌলা? ও মৌলা, আজিয়া সাতকুয়া স্কুলর মাঠত্তুন তোর দরবারত আরজি জানাইর। আল্লাহ, তুই আবাবিল পক্ষী দি যেনগরি হস্তি বাহিনীরে তুই নিস্ত নাবুদ গরি গিয়স, আল্লাহ, তুই ইসরাইলি খাইনা জালেম অলরে এভাবে নিস্ত। এক্কা দোয়া গরন দরকার আছে। অদে অদে ফিলিস্তিনের কর্তৃত্ব নেতৃত্ব, আল্লাহ, যেখানে আমাদের মুসলমান ভাইরা আল্লাহর ওলিরা নেতৃত্ব দিয়েছিল, আল্লাহ, সেই নেতৃত্বের চেয়ার, আল্লাহ, তুমি আমাদের মুসলমান ভাইদেরকে, ইমানদারদের কাছে তুমি ফিরিয়ে দাও। আঁরাত্তুন ইতারাল্লা ফেট ফুরের নে ন ফুরের? ইমানদার বলে আর উগ্গা ইমানদার, উগ্গা ইমানদার লই হন্ডিক্কা كجسد واحد। আছে না, মাতন? এক্কান বডি নানি, কিয়ন নানি? ইয়ান দি যান গুতা মাইল্লে ফুরা বডি বেথা লাগে না ন লাগে? অলদ্দি যদি কিলিগো দই উগ্গা ফুস ঢুকা দিলি, কি নখর নিচদি ফুরা বডি বেথা ন লাগে না? পৃথিবীর এক প্রান্তত উগ্গা মুসলমান ইমানদার হষ্ট, সারা পৃথিবীর ইমানদার তো হষ্ট ফাআ ফরিবো। ঠিক কিনা মাতো না বা? ইয়া তো একজনরে ফিডিলে হদ্দে ইতারা আরো দুঃখ দুন এন হদ্দে, আছে না নাই? ইয়া ফিলিস্তিন ফিডে হাদ্দে কিল্লাই? এই মিডল ইস্টর আরব রাজ্য হদি মুনাফেকর বাইচ্চা হদুন আছে না নাই? উনর ধারণা না যে ইহুদি নাসারায় মাইত্তে কুয়াইশা দে। বেচা গিয়ে দে, ফইসা ডলারর হাছে বেচা গিয়ে দে। ঠিক কি না? আল্লাহ, আঁরা আজিয়া দে তোর ফরিয়াদ জানাইর। তুই ফিলিস্তিনরে তুই আল্লাহ তুই স্বাধীন গরি দিও আল্লাহ। হুররিয়তে ফিলিস্তিনরে তুই আল্লাহ তুই রক্ষা গরো। আঁরা তন্তর হাদের কিয়া, মুসলমানর ভ্রাতৃত্ব ইয়ান আজীবন থাইবো। এক শায়েরে হদ্দে, مسلم سے مسلم کا یہ دین کا رشتہ آج بھی ہے اور کل بھی رہے گا۔ مسلم سے مسلم کا یہ دین کا رشتہ آج بھی ہے اور کل بھی رہے گا۔ صلاۃ یا رسول۔ اے صورت نے تیری صورت سنواری یا رسول، دونوں عالم کو ہوئی شکل پیاری یا رسول۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। যাক, বউত লম্বা। ফতাকা হউয়ান গাড়ি দিয়ে দে? আর এক্কা ডঁর গরি হঅ না। তিন্নান গাড়ি দিয়ে। হদ্দে মা আমেনা হাতুন হদ্দে, আঁই আইজো ন থামি, হতা আঁর আরো আছে। ফুনিবান না কেনি গরি? কি আছে? ودنت مني النجوم। দনতর ফায়েল النجوم। ودنت مني النجوم حتى أقول। হযরত আমেনা খাতুন বয়ান দেদ্দে, শুধু পতাকা তিন্নান গাড়ি গিয়ে দে নয়, আরো কি গায় কি দেইলাম? আসমানর তারা বিয়াগ্গুন আঁই আমেনা খাতুনর মাথা আইয়্যে। আমার রসুল দুনিয়াত তশরিফ আইন্নের, আসমানর তারা বল হড়া গিয়ে দে। আঁই আমেনা খাতুন রাদিয়াল্লাহু তাআলা আনহার হাছা হাইছে আগিয়ে গই। এন কি, আঁই কি মাতি উডিলাম, ليقعن علي। ليقعنর ফায়েল النجوم জমা দুয়া। এই ফাই আসমানর আঁই আমেনা খাতুনত্তুন মনে অইয়ে দে, আঁর গার উদ্দি ফরের ফান লাইগ্যি। এভাবে হাছা আগি, وامتلأت الأرض نورا, দুনিয়া পরিপূর্ণ নূরে, নূরে গুরা দুনিয়া গুরা কি অই গিয়ে? ইন্দি একদিকে আঁর নবীর নূরর আলো, আর ফুরা দুনিয়া কি অই গিয়ে গই? ফরকে وفتحت أبواب السماء। আঁই এনগরি উঅরমিক্কা মাথা তুলি সাত আসমানর দরজা বেগ্গিন খুলি দিয়ে দে। আঁই আমেনা খাতুনে বুঝি ফারি দে, শুধু ফেরেশতার দল উগ্গুয়া কা, হত কোটি ফেরেশতা রসুলর আগমনে গরিবেল্লা জমিনল্লাই কাই গনি কুল গরি ন ফারি। হন সুবহানাল্লাহ। আরো জোরে হন সুবহানাল্লাহ। আসমানর দরজা বেগ্গিন কি গরি দিয়ে দে বা? খুলি দিয়ে। শুধু আসমানর দরজা খুইল্যে দে নয়, ثم وقف علي على منزلي كثيرة। শুধু তাই না, আঁর ঘরর উদ্দি এন হদুন ফাকি আইয়েনে উড়ের। কি গরের দে? এন হদুন ফাকি উড়ের, ঠুঁট অইলদি মণি মুক্তা খচিত। আহা, দুনিয়ার স্বাভাবিক ফাকির ঠুঁটর মতো ন। ফাকি উনর ঠুঁট আঁর ঘরর উদ্দি উড়ের, وأجنحتها من الياقوت, উনর ফাক আছিল দি ইয়াকুত, ইয়াকুতি। সুবহানাল্লাহ হঅ না। ফাকি উন উড়ের, ورأيت الديباج, শুধু তাই ন, কিমতি রেশমি হঅর আঁই আমেনা খাতুন দেখিলাম দে قد بسط অথবা بسط بين السماء والأرض, আসমান অদ্দে জমিনর মাঝদি আঁর ঘরর উদ্দি মতো রেশমি কির প্যান্ডেলর মতো। ডঁর গরি ফরন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ। কামা বলে সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। এতল্লা হযরত আব্দুল মুত্তালিব আঁর রসুলর দাদা হদ্দে, ولد محمد مختونا, সুবহানাল্লাহ। আঁর রসুল দুনিয়াত আইস্যে দে খতনা গরাইয়া অবস্থাত। কি অবস্থাত মাতো না বা? খতনা গরাইয়া অবস্থাত। কেন? খতনা গরাইয়া পুত পবিত্র, ডঁর গরি ফরন, সুবহানাল্লাহ। এক রেওয়ায়েত আছে দে, আঁরা যেনগরি মার ঘর যে রাস্তা দি আঁরার মা জানত্তু আইস্যি, ইন্দি উদ্দু ন আইয়ে বুলি হদ্দে। ইউনিয়নত্তু বেশ কম বুলি হদ্দে, ডঁর গরি ফরন, সুবহানাল্লাহ। আঁরা মাত্তু আইয়ি দে ইক্কিয়াত, মনে মাতাক্কা। আঁর রসুল আঁরা আইয়ি ইক্কিয়াত। টাইমত্তর বলে ফইল্লা সজিদা। যেদান আছে, সইজদা অবস্থাত উঁইত রইয়ে আঁর নবী। তেড়ে বলে গুনগুন আওয়াজ ফুনা যার ফান লাইগ্যি। ও বেন গরি বলে আও হান লাগাই দি চাদ্দে বলে, আঁর নবী ফইল্লা চাত সইজদাত ফরি জমিনত মার ফেট মুবারকত্তু আইয়েনে, ফইল্লা যিবা তসবিহ ফরিগিয়ে, রব্বি হাবলি উম্মতি। আল্লাহ, আঁর উম্মতরে মাফ গরি দি। আল্লাহ হদ্দে, লাকাদ মান্নাল্লাহু আলাল মুমিনিনা ইজ বাআসা ফীহিম রাসূলা। আঁই ইমানদার অলর উঅর বড় এহসান গইজ্জি আঁর নবীরে ফাটাই। এক্কান ইয়ান এরিয়া আঁর নবী দুনিয়াত উম্মতল্লা হাঁদা আরম্ভ গরি দিয়ে। ডঁর গরি ফরন, সুবহানাল্লাহ। হন উম্মতর দিক্কা মার ফেডত্তু আই মত্তর উম্মতল্লা হাইন্দে দে, সইজদাত ফরি এরকম সইজদা অবস্থার রেকর্ড নাই, একমাত্র ইমামুল আম্বিয়া হাইন্দে দে সইজদাত ফরি। ডঁর গরি ফরন, সুবহানাল্লাহ। ইয়ান তো দুনিয়াত আই মত্তর। আচ্ছা, ইন্তেকালর ফরে কবরত ন যা? ন মাতাক্কা। মাজারত ন যা? তে আঁর নবীরে গোসল দিয়াই বলে, গোসল দিবাল্লা আঁর নবী ওসিয়ত দিয়ে দে মাওলা আলী রাদিয়াল্লাহু তাআলা আনহু। আবার দেরি অই যারগই ন হনো? ও মারে, প্রায় 12টা ন, 1টার হাছাহাছি অই যারগই। আঁই 12টায় শেষ গরি দিবার হতা। 10টায় ধরগি দে 2 ঘন্টায় শেষ। এহন দে 3 ঘন্টা গা হইতো নারি। ওসা ডঁর অই গিয়ে দে বাজে বিষয়। ইন ক্লিয়ার গইত্তে গেলে বউত সময়র দরকার। ইন ফুরা দে জিনিস। ইতারা আঁরে তিন্নার তাক্কান দি লই যাইতো গই। আর দুইয়ান ভাগ ভাগ গরি এনে তিনিয়ান ভালা গরি হইলে এন্ডিকার। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হঅ না। আঁই কি হইতে চাইলাম দিন হতা ইয়ানি? শওয়াহিদুন নবুয়তর ভিতর আল্লামা নুরুদ্দিন আব্দুর রহমান জামি এই রেওয়ায়াত নকল গরিগিয়ন। আঁর নবী হদ্দে, আলী, আঁরে তুঁই গোসল দিবা, তোঁয়ারা তুঁই গোসল দিবা, কিয়া? তুঁই ছাড়া যদি হনকে যদি আঁরে গোসল দে দে আঁই নবীরে গোসল দিয়াইবার যদি আঁই নবীর লজ্জাস্থান যদি আতিক্কা দেহা গিয়ে দে অয়, কিয়া তো ন চাইবা আতিক্কা গোসল দিতে যাই দেখিবেলা, ইতার চোগর জুতি যাইবো গই। আলী, তোঁয়ার ভিতর কি আছে আঁই রসুল জানি। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, أنا دار الحكمة وعلي بابها। আঁই নবী এলমর জ্ঞানর শহর, আঁই নবীর এলমর শহরর দরজা অইলদে আঁর আলী। আলী, তুঁই আঁরে কি দিবা? গোসল দিবা। তোঁয়ার নজর ফইল্লে তুঁই বেলায়েতর সম্রাট। আতিক্কা, তোঁয়ার নজর ফইল্লে তোঁয়ার চোগর জুতি যাইতো ন। তোঁয়ার চোগর মাঝে পাওয়ার হদ্দুর আছে, নাই মাত্র মাইপে আছে। আঁর পিয়ারা মাহবুব নবীরে মৌলা আলী হদ্দে, গোসল দিয়ান তো দূরর হতা, আঁর রুহ তো যারগই দে, ইমামুল আম্বিয়ারে কেন আরাইলাম। আঁর নবী কেন আঁরাত্তু বিদায় লর বুলি হই বলে হাঁদের। যাক, আস্তে গরি এনে গোসল দিবাল্লাই, হত্তর গিরি দিয়ে গোসল দিয়ার। গোসল টোসল দিয়ার বলে, তো বেগ্গুনে হদ্দে বাইর গরি দেন এবার, বাইর গরি দেন হত্তর জাফাই। মৌলা আলী হদ্দে এক্কা ওয়াইট গরো না। ইবা কিল্লা হদ্দে, এডে তো কিয়া নাই আঁই ছাড়া। তাই না আখেরি চা চাই ফেলে। সুবহানাল্লাহ। আঁর নবীর নুরানি চেহারা sick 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 গরের দে। আবার কোরআন হাদিসর নবীর চেহারা হন ডিক্কিয়া। হযরত আবু হুরায়রা বয়ান দের দে, ما رأيت شيئا أحسن من وجه رسول الله صلى الله عليه وسلم. كأن الشمس تجري في وجهه। মেশকাতত হাদিস আছে। হযরত আবু হুরায়রা বয়ান দের দে, যিবা 5374 হাদিস বয়ান দিয়ন। সিনার মাঝে 5374 হাদিস গাঁথা আছিল। আবু হুরায়রা হদ্দে, আঁর নবীর চেহারাত্তু বড় সুন্দর কিছু আঁই ন দেখি। সাহাবায়ে কেরাম অলে হদ্দে, আবু হুরায়রা, তোঁয়াত্তু নবীর চেহারা হন্ডিক্কা সুন্দর লাগে এক্কা হঅ না। হদ্দে হন্ডিক্কা হওয়া ফরিবো, হদ্দে উন তইলে। كأن الشمس, নবীর চেহারা ইয়ান মনে হদ্দে 14 তারিক্কা চান আঁর নবীর, ডঁর গরি ফরো। সুবহানাল্লাহ। চেহরায়ে মুস্তাফা رہے گی۔ সালাতুন ইয়া। সালাতুন ইয়া। ফরন ন বাজে, মুলুর গলা ওকে হাই ফেলাই বেলা বুড়ি। আঁই চা টান হাই মনে দুরূদ শরীফ ফরাত থাকি বিয়ান দেয় না। ইয়া হাইতো চাই আর বউ চোখ ফাঁকাই চারি। দুরূদ শরীফ। এসে কুয়ার মানুষ, এন আলসিয়া মানুষ কেন থাকে? কোমর বাইন্ধে দে বলে ব্যস্ত লাই। এক্কা দিল খুলি ফরন না। সালাতুন ইয়া। আর আলা হযরতে কি হর এক্কা ফুনিবেন না? وہ کمال حسن حضور ہے کہ گمان نقص جہاں نہیں، یہی پل خار سے دور ہے، یہی شمع ہے کہ دھواں نہیں، وہ کمال حسن حضور ہے۔ সালাতুন ইয়া। اٹھا دو، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ کہ نور باری حجاب میں ہے۔ زمانہ تاریک ہو رہا ہے کہ مہر کب سے نقاب میں ہے۔ সালাতুন। হষ্ট অন্য হনো বাজি। আল্লামা আব্দুর রহমান সবুরি লেখেদ্দে, 12 জন নবী, হজন? 12 জন নবী দুনিয়াত আইস্যে দে খতনা গরাইয়া অবস্থাত। ভাই, তারা হইতো না রে বল্লা। হউয়া নবী? নবী বউন দুনিয়াত আইস্যে, কিন্তু 12উয়া নবী কি গরাইয়া? উন খতনা গরাইয়া অবস্থাত দুনিয়াত আইস্যে দে, দুনিয়াত আই কি গরা ন ফরে? এত্তে একজন অইলদে হযরত আদম আলাইহিস সালাম। সুবহানাল্লাহ। 2 নম্বরত হযরত শীষ আলাইহিস সালাম। 3 নম্বরত হযরত ইদ্রিস, 4 নম্বরত হযরত নূহ আলাইহিস সালাম, 5 নম্বরত হযরত লূত আলাইহিস সালাম, 6 নম্বর হযরত ইউসুফ আলাইহিস সালাম, 7 নম্বরত হযরত মুসা আলাইহিস সালাম, 8 নম্বরত হযরত শুয়াইব আলাইহিস সালাম, 9 নম্বর হযরত, 10 নম্বর হযরত ইয়াহইয়া আলাইহিস সালাম, 11 নম্বর হযরত ঈসা আলাইহিস সালাম, 12 নম্বরর মাঝে আঁর পেয়ারা মাহবুব নবী। ডঁর গরি ফরন, সুবহানাল্লাহ। এই 12 জন আইস্যে কি অবস্থাত? অসুবিধা ন হনো? বিষয়বস্তুর বাইরে যাইন্নে হনো? খুঁটিনাটি ইন হোয়া ফরে, নইলে এন হদ্দে, মিলাদুন্নবী ফালন গরি দিয়ে মানিলাম, দলিল ফাইলাম, মিজান হুজুর দিল দে। এহন ফতাকা ফাইয়ে দিন হনিক্কা নাই। এন হদ্দে উগ্গা আছে। শতানত্তু এনে প্রশ্ন বেশি তো। কে হড়া যে কে হড়া ইয়ু। ন মাতে কারো বা। এই অবস্থায় নেই। তুই কি কইতে চাইলাম দে? এ 12 জন খতনা গরাইয়া দুনিয়াত আইস্যে। মা আমেনা খাতুন রাদিয়াল্লাহু তাআলা ঘরর ভিতর এই কাণ্ড বেইন দেখে না ন দেখে? হযরত আব্দুল মুত্তালিব বলে, আঁর রসুলর দাদা। আল্লাহর ঘরর রাতত। বাইতুল্লাহর উডানে বইস্যে দে বলে আল্লাহর ঘর ইয়ান ইক্কা ইক্কা গরের। ওমা কি ন মাতে কা? কি গরের দে? ডুলের দে নয়, এক্কান গুরা মিক্কা অনরে এবারত দেহাই। অনরা হইবান দিনে এন হইর বুলি টারিবি। কিতাবর নাম্মান হই, আল খাসাইসুল কুবরা, আল্লামা জালালউদ্দিন সুয়ুতি, যিবা আঁর নবীরে 75 বার চেতনত দেইক্যে। ইবার কিতাব অক্কল মুলুইত্তু ফরা ফরে, অক্কল মানি বউন বুইজ্জো। এর যত যাইতে আছে বেগ্গুনত্তু যার কিতাব ফরা ফরে, মানা ফরে। এই আল খাসাইসুল কুবরা প্রথম খণ্ডর মাঝে আছে দে, আল্লামা জালালউদ্দিন সুয়ুতি, وأما البيت فأياما سمعوا من جوفه صوتا وهو يقول الآن يرد علي نوري. সুবহানাল্লাহ হঅ না। الآن يجيء زواري. সুবহানাল্লাহ। আল্লামা জালালউদ্দিন সুয়ুতি লেখের দে, হানে কাবার ভিতরত্তু আওয়াজ আইতো। একদিন দুদিন ন, কয়েকদিন ফইজ্জন্ত বাইতুল্লাহ শরীফর ভিতরত্তু বলে গায়েবী আওয়াজ আইতো দে, আওয়াজর মাঝে কি হইতো? কি হইতো? আওয়াজ কি আইতো? الآن يرد علي نوري। আল্লাহর ঘরে বলে আওয়াজ দিতো দে, তোয়াফ গরে দে মানুষ অনরে। ও দুনিয়ার মানুষ, আজি আঁর হাছে হন আইস্যে জানো না? আঁর নূর আইস্যে দে। হনে হদ্দে? তোত্তু নূর হইতে আঁর নবীরে ক্লিয়ার, শিরিক হর তুই। আর বাইতুল্লাহ রসুলর উম্মত ন, গৌসুল আজম ন, মাকি না মাতাকা। আল্লাহর ঘর ইয়ান গৌসুল আজম না? খাজা গরিবে নওয়াজ না? ফেরেস্তা না? তাবেয়ী না? সাহাবী না? চাইর দেওয়ালর এক্কান ঘরত্তু আওয়াজ আইয়ের দে। আজিয়া রবিউল আউয়াল 12 তারিখ, আঁই বাইতুল্লাহর নূর আইস্যে দে। সুবহানাল্লাহ, হনা কি আইস্যে দে? ইন লেক্কি দে ইন এনে ন তো, ইন কিতাবর এবারত হইদ্দে বা। কিতাব ইবা তো আঁরাও ফরি, বউনে ফরে। এহন আঁরা হইলে ইতারা ন হক, আঁই বুঝির নেরি। মানে ফাতা উদ্দে কেঁচি মারি ফেলা দিয়ে ফাল্লা। হ্যাঁ? আঁত্তু কেঁচি মারি ফাতা উদ্দে ফেলা দিয়ে ফাল্লা দে। নইলে ইন আঁরা ফাই, ইতারা ন ফাকা। বড় দুঃখর হতা ন? একই হতি এন মে তিনো ভাইয়র নাম তাইলে উইতার কা গাইজ গরি ফেলাই। কিরুডা আঁই কুডা আর জনত্তু ইনি আঁই আঁর বাফর ফোয়া ন না? আঁর বাফত্তু ফোয়া চার ভাই ওয়ারিশ সনদ লইয়ি তো। তোরা হন্ডিক্কা লইলি, তোরা একজন ফেলা দি তিনজন কেনে লেখিলি? আঁর গাঙি হড়ে যাইবো না, এর ভিতরে আছি তো। কি হবা? কিতাব উন তো বউনে ফরের। ফাতা তারা ন হারি হনোদিন। যারা ফুড়র দলা, মেডির দলা হর, নবীরে অদ্দক মেডি অদ্দক নূর হনো হারি ফেলা দিয়ে ফাল্লার। বাইতুল্লাহ পর্যন্ত নবীরে নূর বলি হদ্দে, আঁর নূর আইস্যে দে রবিউল আউয়াল 12 তারিখ। সুবহানাল্লাহ। তা বাইতুল্লাহর কি আইস্যে? الآن يجيء زواري, ইবা জায়েরের জমা জুয়ার। আঁরে জিয়ারত গরইয়া আইস্যে, দিল খুলি জিয়ারত গরইয়া আইস্যে। আঁই বাইতুল্লাহরে তোয়াফ গইত্তো ন দে খোয়াইশ গরি। আবু জেহেল, আবু লাহাবে ফিট্টে দে ইমানদার অলরে। আঁই বাইতুল্লাহ। ও নবীরে, অনে আইস্যেন দে রবিউল আউয়াল 12 তারিখ। হনে আল্লাহর নূর বনি আইস্যন দে। হন নূরে আঁই বাইতুল্লাহ ফর অইয়ুম। বাদ দিয়া আলোকিত অইয়ুম, ভুতর আলোকিত অইয়ুম। সুবহানাল্লাহ হনা। আঁই বাইতুল্লাহরে কুল্লুম কুলা বুক ফুলাইয়েনে আশা তোয়াফ গরি, ডঁর গরি। সুবহানাল্লাহ। শুধু তাই নয়, আজিয়া জাহেলি যুগর নাফাকিত্তুন আঁরে ফাক গরইয়া নবী আইস্যে। ফাক গরইয়া নবী। এক্কান বাইতুল্লাহ যদি এদিন হতা হইত্তারে দে নবীর শানত, তুঁই বুখারী শরীফ ফরি, মুসলিম শরীফ ফরি, কামিল হাদিস, মাস্টার ফেকা তফসির, এদিন ডিগ্রির বস্তা লইয়ে এক্কা রসুলর তারিফ এক্কা রবিউল আউয়াল মাসত গরি ন ফারো না? ঠিক কিনা মাতো না বা? ইনকি, ইনকি, ইতারে এদিন গাইতেল্লি, তুঁই এতর মুহাদ্দিস বলি হর হাদিস উন ন ফরো? আল্লাহ বুঝিবার তৌফিক দান গরক। আমিন হনা। ও ভাইয়ল, আল্লাহ আঁরে আজিয়া নাফাকিত্তু ফাক গরইয়া নবী আইস্যে। ও উজ্জা, ও বাইতুল্লাহর মূর্তি, তোরার মত, তোরারে বেউনরে তুই বাইর গরি আঁই বাইতুল্লাহরে ফাক গরি দিবো। পিয়ারা মাহবুব নবী ডঁর গরি। আল্লাহ, শুধু তাই নয়, ولم تسكن زلزلة البيت ثلاثة أيام ولياليهن। এন্ডিক্কা বাইতুল্লাহ শরীফ লড়ি লড়ি বলে, এনগরি ডুলি ডুলি 3 দিন পর্যন্ত এরকম আওয়াজ দিয়ে, ডঁর গরি ফরন সুবহানাল্লাহ। তার মানে নবীর আগমনে জুলুস গরিয়ে দেয়া, নবীর আগমনে উল্লাস গরিয়ে দে, খুশি গিয়ে দেবা। كسرى دنيا رسول আলা হযরতে কি হর হইত্তারন না? تیری آمد۔ এই বাইতুল্লাহ শরীফ লারা দিয়া না হর দে। تیری آمد تھی اک بیت اللہ سجدے کو جھکا، تیری آمد، تیری آمد تھی اک بیت اللہ سجدے کو جھکا، تیری ہیبت تھی اک ہر بت تھرتھرا کر گر گیا۔ রসুল, আঁই আলা হযরত দেখি দে অনর আগমনে বাইতুল্লাহর ভিতর 360 মূর্তি বিয়াগ্গুন অনরে দেখিয়েনে থরথরাইয়েনে বউন মেডিত ফরি অনর কদমত চুমা হাইয়ে, ডঁর গরি হঅ। আল্লাহ, আর এক্কা ডঁর গরি হঅ না। শুধু তাই না, জবাহ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, শেতকুয়ার ভাই অলে, ইয়ান কি জাগার নাম কি হঅ দে বা? কসির মোহাম্মদ অলে গরু উগ্গুয়া জুয়ারাইয়ন দে, আর জবাহ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু 100 নাকাতিন, সিদ্দিক আকবর বলে 100 উট রসুলর আগমন খুশি। মিলাদুন্নবী ফালন গরি কিন্তু হউয়া উট জুয়ারাইয়ে দে? সিদ্দিক আকবর রাদিয়াল্লাহু আনহু নবীর ফইল্লা খলিফা, 100 উট জবাই গরিয়েনে, ওয়া তাসাদ্দাকা বিহা, মাইনষরে সদকা গরি দিয়ে দে, খাবাইয়ে দে আশেক অলরে। এতাল্লাই গরু জুয়ারাই, উট জুয়ারাই, ছাওল জুয়ারাই, তবরুক ফাগাই মাইনষরে হাবন্নান নবীর আগমনে সাইয়েদনা সিদ্দিক আকবরর সুন্নত। এ সুন্নত সুন্নি অলে ধরি রইয়ে দে, আলাইকুম ওয়া সুন্নাতিল খুলাফায়ের রাশিদিন। আঁর নবী হদ্দে উম্মত, তোরা সত্যিকার ইমানদারে মইত্তো চাইলে, আহলে সুন্নাত জামাতের মতাদর্শরে মইত্তো চাইলে, আঁর সুন্নত্তান আকড়িয়ে ধর। ফাসাদর যুগত আঁর খোলাফা অলর সুন্নতর আকড়ি ধর। খলিফা অলর ভিতর ফইল্লা সাইয়েদনা আবু বকর সিদ্দিক। এ সিদ্দিক আকবরর সুন্নত ফালন গইল্লে আজিয়া গরু জুয়ারাইলে ইনরে শুয়রর গোস্ত হদ্দে ইমান আছে নি? এক্কা মাতো। ইয়ান নবী ওলিল্লে গুস্তাহি গরন না, বেয়াদবি গরন না বা? আল্লাহ আঁরারে সিদ্দিক আকবরর সুন্নত তৌফিক দান গরুক, আমিন হঅ না। ও ভাই, এতাইন হতা কেনগরি ফুরাইয়ুম দা হইন নিয়ারি। কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সোমবার, কি বার মাতো না? আঁর নবীর আগমনর দিন রোজা রাখের দে হদুন আছে না নাই? আঁর নবীর মিলাদুন্নবী নিজে ফালন গরি কিন্তু আরেক হাদিস হইয়ুম না, ফরন ক্বালা। ওই তারা গলা হর ফাল্লার। ক্বালা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা সুইলা আন ইয়াউমিল ইসনাইন। হায়াতুন নবীত্তু প্রশ্ন গরিয়ে দে নবীরে, ফতি সপ্তার সোমবার অনে রোজা কে রাখন? ডঁর গরি ফর। সুবহানাল্লাহ। ইবা হাদিসর কিতাবত আছে তো, বা সিহাহ সিত্তার ভিতর আছে। আঁর নবীত্তু ফুছার লদ্দে, নবী, অনে সোমবারে সোমবারে রোজা কে রাখন ফতি সোমবারে? আঁরা তো 13, 14, 15 আইয়ামে বিজ হিসাবে রাখে, ঠিক কিনা মাতো না? রোজা রাখিলে যত্তর রুগী অইবো কেন? আবার 13, 14, 15 সোমবার রোজা রাইলে হনদিন আরাম অইতো ন। আজিয়া আঁরা এক মাস, এক মাস হোতা খাই দে এতাল্লাই। নইলে 3 দিন, 3 দিন রোজা রাইছন, দেইবেন দে শরীলর 16 আনার মাঝে 14 আনা বিয়ারাম গেইয়ে গই। সুবহানাল্লাহ হঅ না। ইয়ান ডাক্তারে কি আছে, বউত হতা আছে। তই আঁর নবীত্তু ফুছার লদ্দে, নবী, অনে সোমবারে কো রোজা রাখন? আঁর নবী হদ্দে, সোমবার রোজা রাখি দে এদিন আঁই নবীর মিলাদ। এদিন আঁই নবীর আগমন, আঁই দুনিয়াত আইস্যি দে, তোঁরার হাঁছে আইস্যি দে দুনিয়াত। এদিন আঁই তোঁরার উম্মতর হাঁছে আইয়ুম মানি, আঁই উম্মতল্লা রহমত বনি আইত্তারগি দে ইয়ানর শুকরিয়ার্থে আঁই নবী কি রাখি দে। তইলে নবী মিলাদুন্নবী উদযাপন গরি নে ন গরে? আঁরা সুন্নি অলে এদিন দান সদকা গরি, কি হঅ না মাতো না? এতিম অলরে ভাত খাবাই, ফকির অলরে চারগো ফাঁচ এদিন এক্কা ফরিষ্কার হঅর গরি, আতর খুশবু লাগাই, রবিউল আউয়ালর 12 তারিখ, কি হঅ না? ফাতিয়া গরাই, মাজার জিয়ারত গরাই, তারফরে কি হইলাম দে? আরেক্কান কি হইলাম দে ইয়ান দি? এই তারা বুলি, হ্যাঁ? রোজা সোমবারে যারা ফারন, অসুস্থ অইলে রাখনর দরকার নাই। যারা ফ্রি আছন, কাজ কর্ম ব্যস্ত নয়, তারা যারা ফারন মা বইন অল, সোমবার দিন যেদিন জশনে জুলুস, এদিন ফাইল্লে উগ্গুয়া কি রাইবা? ফারিবান তো যারা ফারন, রোজা রাখি ন ফারি, ফারিবা ন ফারিবা দিন। বউত মাইনষে রাখে। ইবার বউত ফজিলত আছে। আঁর নবী হদ্দে, এদিন আঁই কিল্লা রোজা রাখি দে, এদিন আঁই নবীর ইয়াউমুল মিলাদ, আঁই নবীর আগমনর দিন। ডঁর গরি ফরন, সুবহানাল্লাহ। তইলে নবীর আগমনর দিনরে কেন্দ্র গরি রোজা রাখন, দান সদকা গরন, এবাদত শরীয়তর মাঝে আছে না নাই? আরো জোরে হঅ না, আছে? বউত জনে হদ্দে রবিউল আউয়ালরে কেন্দ্র গরি শবে বরাতর রাতিয়া যেন হনো নামাজ দোয়া নাই বুলি হর, চিত্ত নাই বুলি হর, ইয়া মিলাদুন্নবীর দিন হনো কিছু নাই বুলি হর দে এক দল আছে না নাই মাতো না? আল্লাহ এই সমস্ত অপব্যাখ্যামূলক আলোচনাত্তুন আঁরারে হেফাজত গরক, আমিন হঅ না। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। বাস, পরিশেষে হতা হইয়ুম, আর দেরি ন গরিয়ুম, ইয়ান কি? সাহাবী অল, তাবেয়ী অল, তবে তাবেয়ীন যুগর মাঝে ঈদে মিলাদুন্নবী ফালন গরি নে ন গরে? তবে ফালনান বেশকম আছে। ইতারা এক রহম ফালন গরি, আঁরা শুধু বেশকম অইয়ে, কাইফিয়ত মানে পদ্ধতি বেশকম অইয়ে দে। ইতারা বিয়াগ্গুনে সাহাবি, তাবি, তবে তাবি বউত মিলাদুন্নবী ফালন গরি বিয়াগ্গুনে। কিন্তু আঁরার লাক্কা ব্যতিক্রম কিয়া? ইতারার যুগর মাঝে ছাপাইখানা ন আছিল, ইতারার যুগত ডিজিটাল মেশিন ন আছিল, এইরকম ব্যানার বানাইন্নে আরে এইরকম কৃত্রিম ফুলিন বানাইন্নে ন ফারে, মাকি ন মাতাকা। মরুভূমি, ইতারার যুগত এরকম হঅরর থান ন আছিল, ইতারার যুগত এরকম ঝিনুক বাতি ন আছিল দে, এতল্লা আঁর নবীর আগমনে, আঁর নবীর তকরির গইল্লে এরকম প্যান্ডেলিং গরিবার সুযোগ ইন ন ফায়। ইন ন আছিল দে, ইনর প্রয়োজন ন আছিল। এ যুগর মাঝে ইন ফা যার দে, ইনর প্রয়োজনত ইন ব্যবহার গরন জায়েজ। ডঁর গরি ফরন, সুবহানাল্লাহ। এতে টাইলস ন আছিল দে, মসজিদর তলা কি ন লাগা? ফাত্তরর উদ্দি কি দিয়ে? সইজদায় নামাজ ফরগি। এহন টাইলস ফা যার দে, টাইলস ব্যবহার গরন কি অইয়ে? এত গরু লই আল ন চঅ, এত আল ন চঅ। এহন এত গরু দি আল চই, উট দি আল চই। আর এহন ট্রাক্টর বারি আর গরুর আল, উটর আল গেইয়ে। দরকার নাই। যে যুগত যিয়ান মিলে, এ যুগর মাঝে ইয়ান কি? ব্যবহার গরন কি আছে? ইবা অইলদে বেদাতে হাসানা, বেদাতে মুবিহা। কোরআন শরীফত আঁর নবীর আমলর মাঝে জের জবর ন আছিল। তারা হইন্নার ফাল্লা, ইনারা হইন্নার ফাল্লা। কোরআন শরীফত কি ন আছিল? তে কোরআন শরীফত জের জবর ন আছিল দে, ফরবর্তীতে জের জবর লাগাইয়ে বুলি, মৌলভী ইবা বেদাত ধরিয়ে হইত ফারিবা না? ইবা হবো দে, কেন যার গোল দহনি, আঁই জের জবর কেন লাগাই দেও, মানে এজো গরি গরি তোরা ফরি তুলি ফারর, নইলে উল্টা মুল্টা জের জবর ফরি বউন কাফের মুশরিক অই যাতি গি। আঁই জের জবর লাগাই দি, ইটা হারাফ অইয়ে দে না? অক্কল মুসলমান মাইফোয়া মরত অক্কলে ফরিত্তের। তো রসুলর যুগর মাঝে যে হাম ন গরে, কোরআন শরীফত জের জবর ন লাগা, এ জের জবর যে ফরদ্দি লাগাইয়ে বেদাত ন গরে, তাইলে বেদাত অইলেও নবীর যুগত ন তাইলে ফরদ্দি অইলেও ইয়ান অইলদে কল্যাণমূলক বেদাত, জনকল্যাণর, মাইনষর সুবিধাল্লা বুলি জের জবর লাগাইয়ে দে। বাবা, তে ইয়ানরে অনে হারাম হইত ফারিবেন না, নাজায়েজ হইত ফারিবেন না। তাহলে মানুষের কল্যাণার্থে নতুন কিছু সৃষ্টি করলে সেটা বেদাত নয়। কি নয়? বেদাতে সাইয়্যিআ নয়, বেদাতে হাসানা। বলে না, বেদাতে হাসানা। আল্লাহ, তই সুতরাং রসুল পাকর যুগত এইরকম ইন গরিবার, স্টেজ গরিবার, প্যান্ডেল গরিবার এ জাতীয় জিনিস ইন ন আছিল। আজিয়া মন্ত্রীল্লা প্যান্ডেল গরের, ঠিক কিনা মাতো না? যুনে বেদাত বেদাত হর, আজিয়া এত্তর প্যান্ডেল গরের, ইন রসুলর হন সাহাবায়ে গরি, হন তাবিয়িনে গরি, ইন বেন অফসে বুলি ফতোয়া দিতে হসে, নিজর বেলাত অইলে আরাম, আর জনর বেলাত অইলে বিয়ারাম। ঠিক কিনা মাতো না বা? হতা ঠিক আছে না? তে এদুন প্যান্ডেলর মাঝে 10 লাখ টিয়া প্যান্ডেলর টিয়া খরচ গরর। ইন তো রসুলর যুগর মাঝে ন আছিল, ইন ব্যবহারও ন গরর তারা। এ যুগর মাঝে ইন মিলের দে ব্যবহার গরন জায়েজ। কি হন অনরা, ঠিক আছে না বা? আচ্ছা, এই প্লাস্টিকর চেয়ার ইতারা ফাইয়ে না? ইন যদি আঁর নবীর সাহাবা অক্কলে ফাইতো, ফাত্তরত হনক্রমে ন বই, ইনর মাঝে বইতে ন হইতো আঁর নবী। হদ্দে ইনত বইয়ো আবার নিচে হষ্ট। তাহলে যে যুগত যিয়ান প্রয়োজন, এ যুগত ইয়া ব্যবহার গরনে কি আছে? ইয়া হঅর ন আছিল দে, হঅর ব্যবহার ন গরে। ইয়া পতাকা ন ফাদে, পতাকা লই ন ফারে। তাহলে আঁর নবী মক্কা শরীফ, মদিনা শরীফ যাতে মুসলিম শরীফ হাদিস, মক্কা মদিনা শরীফর বাসিন্দা অল বলে, কি ন বাদে, طلع البدر علينا। আঁর নবীরে রিসিভ গরি ন গরে? এইরকম পতাকা তিনকুনে তিনকুনে পতাকা ন ফাদে বা, হেজুর গাছর ডাল লইয়েরে কি গইজ্জে দে? হেজুর গাছর ডাল লইয়ে না আঁর নবীরে বেড়া লইয়ে দে মিছিল। সুবহানাল্লাহ। হিজরতর হাদিস দ্বারা প্রমাণিত, র‍্যালি সহকারে আমার রসুলকে রিসিভ করা, নবীর আগমনে র‍্যালি করা সুন্নত, মদিনাবাসীদের সুন্নত, এটা মুসলিম শরীফের দ্বারা প্রমাণিত। জোরে সোরে বলুন, সুবহানাল্লাহ। পরিশেষ আঁই হতা হইতে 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 হনে ফুরাইতো ন, এদ্দুরর মাঝে শেষ। হদ্দুরত? হযরত আমেনা খাতুন রাদিয়াল্লাহু তাআলা আনহা ঘরর মাঝে দেখের দে আঁর রসুল যেতে দুনিয়াত তশরিফ আইন্যে, আতিক্কা মিক্কা কিতাবত লেখের দে, وغيبه رجل عني ساعة, মানুষ উগ্গা আইয়েনে গায়েবত্তুন আঁর নবীরে আঁই আমেনা খাতুনর কুলত্তুন হারিয়েনে লই গিয়ে। কেন গরি দে হারিয়েনে? হারিয়েনে লই গিয়ে দে, এক কলুয়া বাজাই আর হইন্নে রে আঁর ফোয়া হডে নি। আমেনা খাতুন রাদিয়াল্লাহু তাআলা কান্দা আরম্ভ গরি দি। কিরে আঁর নবী, আঁর রুমত ভূমিষ্ঠ অনর উয়ারে উয়ারে বাইরত্তু হন, গায়েবত্তু হন, আগ্গা আত টানিয়েনে এনগরি আঁর কুলত্তু লইয়েনে আঁর রসুলরে হডে নিলগই? এহন হাঁদের নে ন হাঁদের মাই? হাঁদের। হাঁইনতে হাঁইনতে অপেক্ষা গইত্তে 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 গইত্তে, সুবহানাল্লাহ। হঠাৎ গরিয়ে নানি এনে মা আমেনা হাতুন রাদিয়াল্লাহু তাআলা আনহার কোলর মাঝে গছাই দিয়ে। ডঁর গরি সুবহানাল্লাহ। আনি বলে কি হইয়ে? ওয়াকালা, গাইবত্তু যিবায় এনগরি দের, দের দিবে দেহা ন যার, আমাকে ন মাতাকা। এনগরি দের বলে। তুই যিবায় দের ইবা হদ্দে বলে, খুজিহি। ও আমেনা রাদিয়াল্লাহু তাআলা আনহা, অনর হইলজার টুরা হইলজার বউরে এক্কানে কুলত লন। অনে ন হাঁইন্দন। তুই মা আমেনা হদ্দে বলে, অবা আঁর ফুয়ারে দুয়ারে আঁর নবীরে হডে নিয়ো দে? এন হইয়ে জোয়াব দের, ফাকাদ তাফু বিহিল মাশারিকা ওয়াল মাগারিবা। ও আমেনা খাতুন, শুনো, শুনো। অনর দুনিয়াত আইয়নর ওয়ারে ওয়ারে হারা বিয়াগ্গুনে ফেরেশতা অলে লইয়েনে মগরিব অইতে মশরিক, জুনুব অইতে পর্যন্ত হারা দুনিয়া দূর শেষ, এদ্দুর গুড়া গুড়া জুলুস গরি, র‍্যালি গরি, আন্নি দে গরি। সুবহানাল্লাহ। আরো জোরে হঅ না, সুবহানাল্লাহ। অনর রসুলরে রহমতর গরার লই, রহমতি ওয়ালা আয়া নবী হ্যায়, ধুম মচি হ্যায়, ধুম মচি হ্যায়। আল্লাহ কবুল গরক, আমিন হঅ না। আঁরা হনে নি মগরিব মশরিক বিয়াগ্গুয়া ঘুরাই আন্নি। মা আমেনা দূরে দিলে হদ্দে হডে নিয়ো, হদ্দে আর কাহাঙ্গর গিয়ান কি হইতে রে না? ওয়াসাতা কানা ইনদা আবিহি আদামা। হদ্দে বাফ আদমর মাজার ইয়ান দি নিলাম এক্কা গরি। সুবহানাল্লাহ। মগরিব অইতে মশরিক, জুনুব অইতে শেমাল পর্যন্ত বিয়াগ্গুয়া তো কি গরগি? ফেরেশতা অকলর ডানার উদ্দে তুলি আঁরা ইবারে খুশি গরি কি গরি আইস্যি? জুলুস গরি আইস্যি, দুরূদ শরীফ ফরি ফরি, সালাতু সালাম ফরি ফরি, ইমামুল আম্বিয়ার লইয়েরে আঁরে ফেরেশতা অকলে হদ্দে লই যাইয়েনে উড়কা মারি আঁরা মিনাত মসজিদে খাইফর পাশে হযরত আদম আলাইহিস সালামর মাজার, বাফ আদমর মাজার ইয়ান দেখার লগি। সুবহানাল্লাহ। বাফ আদমর ইয়ান দি নিয়ার বলে, এনগরি দিয়ার ফেরেশতা অকলে হদ্দে এনগরি যেত্তে নি, হযরত আদম আলাইহিস সালাম বলে ভিতরত্তু তাই আট্টা, ডঁর গরি ফরন, সুবহানাল্লাহ। শুধু এনগরি আট্টা নি আঁরাত্তু লইয়ে দে ন, লইয়েনে ওয়া কাব্বালাহু বাইনা আইনাইহি। হযরত আদম আলাইহিস সালাম আঁর রসুলর দুনো চোখ মুবারকর মাঝদি চুমা হাইয়ে, ডঁর গরি ফরন, সুবহানাল্লাহ। আর এক্কা ডঁর গরি হঅ না। গোয়াল মাঝদি কি দিয়ে? চুমা দিয়ে। আহা, শেষ পর্যন্ত ফাইন্নাকা, ও নবী, অনে সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন। শেষর যুন আইবো, বউনর সর্দার, শুরুদ্দি যুন গিয়ে উনর সর্দার। তো চুম দঅনর ফরে ইয়ানি চুমা তুমা দি, বাফ আদম ইবারে আজ্জু ফুরাই চঅনর ফরে, ইয়াত্তু লইয়েনে অনরে আন্নি দিয়া, ডঁর গরি ফরন। আল্লাহ। এবং শুধু তাই নয়, এবং কিয়ামতর ময়দানত ইবার লেওয়াউল হামদর নিচদি লক্ষ লক্ষ উম্মত থাকিবো। অনর ফুয়ার পতাকার নিচদি, ডঁর গরি ফরন। এই রেওয়ায়ত এবং আরেক রেওয়ায়ত যিবা পতাকা গাইরগি হইয়্যে, দল উগ্গুয়া দেইক্যে দে মা আমেনা হাতুন হইয়্যে দে, এই দুনো রেওয়ায়তর দ্বারা প্রমাণিত প্রিয় নবীর আগমনে ঝান্ডা লন, রাস্তাঘাট সাজন, পতাকা তুলন না, সুন্নতুল মালায়েকা। সুন্নত, ডঁর গরি ফরন, সুবহানাল্লাহ। এটা কোনো কি নয়, বেদাতে সাইয়্যিআ, এটা বেদাতে হাসানা, উত্তম বেদাত। শুধু তাই নয়, হযরত আল্লামা জালালউদ্দিন সুয়ুতী হদ্দে, যে মহল্লাত আঁর নবীর ঈদে মিলাদুন নবী চলে, এলাকা ইয়ানরে আল্লাহর রহমতর ফেরেশতা অকলে ঘিরি ধরে। শুধু ঘিরি ধরে দে নয়, যতক্ষণ পর্যন্ত মাহফিল শেষ ন অয় মিলাদুন নবী, তত পর্যন্ত ওয়াসাল্লাতিল মালাইকাতু আলা আহলি যালিকাল মাকান। যত পর্যন্ত আঁর নবীর ঈদে মিলাদুন নবী শেষ ন অয়, তত পর্যন্ত ফেরেশতা অনে আঁর অনর আল্লাহ খুদার দরবারত গুনাহ মাফ চার। তইলে মিলাদুন নবী গরি আঁর ভাই অলর ক্ষতি অইয়্যে না? এক্কা ডঁর গরি মাতো না, ক্ষতি অইয়্যে না? আঁই ঈদে মিলাদুন্নবী পালনর গুরুত্বর উঅরে আঁই আরো অনেক হাদিস অনর খেদমতে তেলাওয়াত গরিত গিয়ুম, ইক্কা ন যাইয়ুম, এক্কান মিনিট এক্কা দুরূদ শরীফ ফরন, এক্কা গরি শুধুমাত্র যুবক অলল্লা দুইয়ান হতা হইয়ুম দিয়ান দেরি ন গরিয়ুম, শুধু উগ্গো বাইত্তা মিক্কা হাদিস কিয়ান গরি দিয়ুম। অনরা বিরক্ত অইবেন না হনো, এন অত 1টা বাজি গেইয়ে গই, আর হই লাভ নাই। 12:30টা ভিতরে শেষ গরিয়ুম। তে এক্কিনি গরি দুরূদ শরীফ ফরন। সালাতুন ইয়া রাসূলুল্লাহ। দিল খুলি সালাতুন ইয়া। پیکرِ دلربا بن کے آیا تو فرید سماں بن کے آیا، تو فرید سماں بن کے آیا۔ پیکرِ دلربا بن کے آیا تو ہے ارض سماں بن کے آیا، تو ہے ارض سماں بن کے آیا۔ سب رسولِ خدا بن کے آئے، رسولِ خدا بن کے آئے، وہ حبیبِ خدا بن کے آیا۔ سب رسولِ خدا بن کے آئے۔ বউন খোদার রসুল বনি আইস্যে দে। আর আঁর নবী দুনিয়াত আইস্যে দে হাবিবে খোদার হাবিব বনি। সুবহানাল্লাহ। سب رسولِ خدا بن کے آئے، وہ حبیبِ خدا بن کے آیا، وہ حبیبِ خدا بن کے آیا۔ صلاة يا رسول الله عليكم۔ এক্কা দিল খুলি صلاة يا رسول الله عليكم۔ سرکارِ دو عالم کا میلاد مناتے ہیں، ایک زندہ حقیقت کا احساس دلاتے ہیں۔ صلاة يا এক্কা মহব্বতে صلاة يا رسول الله عليكم۔ বস, হতা শেষ। আর লাস্ট উগ্গা পয়েন্ট দিয়ে দে, এক্কা মাথা নাকি দিয়ে দে। ইবা অইলদে সুন্নিয়তের খেদমতে যুবক অলর করণীয়, যুবক অলর দায়িত্ব কি? ঠিক কিনা মাতো না বা? ফইলা বুঝন ফরে সুন্নিয়ত হঅদে ইয়ান কি জিনিস? অইছে কিনা মাতো কা? জানন দরকার আছে না নাই? সুন্নিয়তর খেদমত গইত্তো হঅদে, সুন্নিয়তর খেদমত গরন মানে সুন্নি জামাতর খেদমত গরন। সুবহানাল্লাহ হঅ না। আহলে সুন্নাত ওয়াল জামাত যিবা হঅর, কেন? এই আকিদার খেদমত গরন মূলত। কিয়র মাতো না বা? আঁই এক্কান হতা বাইর গিয়ার ভিতরে বউত হতা আছে, আদর্শর হতা আছে সুন্নিয়তর ভিতরে। কিন্তু 1 নাম্বার সুন্নিয়তর খেদমত মানে 1 নম্বরত নওজোয়ান অলর দ্বারা আকিদার খেদমত অওয়া ফরিবো। কিয়া? সুন্নিয়তর খেদমত মানে আহলে সুন্নাত ওয়াল জামাতর কি গরন মূলত? واجب الشباب في خدمة أهل السنة والجماعة بضوء القرآن والحديث। আহলে সুন্নাত ওয়াল জামাতর খেদমত গরন কোরআন হাদিসর আলোকে নওজোয়ান অলর হতটুকু কর্তব্য, এক্কা খিয়াল গরি ফুনন চাই। إن خدمة أهل السنة والجماعة, আহলে সুন্নাত ওয়াল জামাতর খেদমত গরন, ليست, ইয়ান নয় ভাষণ দঅন, বক্তব্য দঅনর নাম আহলে সুন্নাত ওয়াল জামাতর খেদমত নয়, শুধু মুনাজারা গরন নাম আহলে সুন্নাত ওয়াল জামাতর খেদমত নয়, বরং আহলে সুন্নাত ওয়াল জামাতর বড় খেদমত অইয়ে দে কি? কি? بل تشمل التمسك بالعقيدة الصحيحة। জোরে শোরে বলুন, সুবহানাল্লাহ। আহলে সুন্নাত জামাতর খেদমত মানে, সুন্নিয়তর খেদমত মানে মূলত বিশুদ্ধ আকিদারে কি গরন? ধরি থাকা। التمسك بعقيدة صحيحة। বিশুদ্ধ আকিদাকে কি করা? যুব সমাজকে বিশুদ্ধ আকিদাকে কি করতে হবে? ধরে থাকতে হবে। وتعلم القرآن, কোরআন অর্জন গরন, ঠিক কিনা মাতো না বা? আঁই সুন্নিয়তর খেদমত গরির হর, কিন্তু কোরআন হাদিসর এপ্রোপ্রিয়েট তালিম কি ন গরের, শিক্ষা গ্রহণ ন গরের। কোরআন হাদিসর শিক্ষা লন, والعمل بهما, সুন্নিয়তর খেদমত গরন মানে কোরআন হাদিসর আমল গরন। والتحلي بالأخلاق الحسنة, উত্তম চরিত্রর দ্বারা আদর্শবান অন। কেন? والدعوة الحكمة, আল্লাহর দ্বীনর ইক্কা হেকমতর সাথে দাওয়াত দন। وخدمة المجتمع, সমাজর খেদমত গরন। এবং নিজর কওম অলরে বাঁচন। ঠিক কিনা মাতো না? কিয়ত্তু মাতো না? ফিতনা ফাসাদত্তুন নিজর সমাজর মানুষ অলরে কি গরন? বিশুদ্ধ আকিদার মাধ্যমে রক্ষা গরন। ইয়ান অইলদে কি যুব সমাজর করণীয়, সুন্নিয়তর খেদমতে। জোরে শোরে বলুন, সুবহানাল্লাহ। পরিশেষে লাস্ট এক্কান অনরারে সাবেশনাশ হিসাবে হতা হইয়ুম। 1 নম্বরর মাঝে সুন্নিয়তর খেদমত গইত্তো যাইয়েনে যুবক অলর করণীয় কি কি? أولا, 1 নম্বর করণীয় অইলদে, দায়িত্ব অইলদে সমাজর এই সংগঠনর নওজোয়ান ভাই অলর تحصيل العلم الشرعي الصحيح, বিশুদ্ধ শরীয়তর এলম অর্জন। হঅ না? বিশুদ্ধ শরীয়তর? তো শরীয়তর এলম হদ্দে নামাজ কেনগরি ফরা ফরে, রোজা কেনগরি রাখা ফরে, হজ কেনগরি গরন ফরে, কোরবানি কেনগরি গরন ফরে, দাফন কেনগরি গরা ফরে, মইয়তর গোসল কেনগরি গরা ফরে, মা বইন অলর ফর্দার ওয়াজ কেনগরি গরা ফরে, শরীয়তর বিভিন্ন মসলা মাসাইল সম্পর্কে কি গরা ফরিবো? জ্ঞান অর্জন গরা ফরিবো দে, প্রত্যেক নওজোয়ান অলত্তুন সেই স্কুলে, সে ম্যাথমেটিক্স, সে আর্টস, যে বিভাগে পড়ুক, সে ইঞ্জিনিয়ারিং পড়ুক, কিন্তু তার প্রাথমিক শিক্ষা হবে দ্বীনি শিক্ষা। শিক্ষার মাধ্যমে তার মধ্যে ধর্মীয় অনুভূতি সৃষ্টি হবে, ধর্মের প্রতি তার আকর্ষণ থাইবো। এতল্লা ফইল্লা শরীয়তর জ্ঞান তাত্তু অর্জন গরন্নান বেশি প্রয়োজন। কোরআনর জ্ঞান, হাদিসর জ্ঞান হাত্তু শিখা ফরিবো? বিশুদ্ধ নির্ভরযোগ্য আলেমত্তু শিখা ফরিবো। যাত্তু যাত্তু ফইল্লে মতে ইমান নানারা মনসুর ডোমার হই যাইবি। ঠিক কিনা মাতো না বা? এতল্লা বদ আকিদার মৌলইত্তু ফন্না ফইল্লে হাম অইনো। ফোয়া অলরে ফন্না ফরাইবা দে, দুই ফাতা ফরাইলো, 10 বছর ফরাইলো, স্কুলত ফরাইলো, ইতারে প্রাথমিক শিক্ষা লুয়াইবা দে হত্তুন? ভালা আলেমত্তুন, হক্কানি সুন্নি আলেম অলর সান্নিধ্যে দিবেন। ঠিক কিনা মাতো না? ইয়া সুন্নি আলেম অলরে দেন্নে ফোয়াছা? দেদ্দে হডে? ও মারো মাইতারা। ভালা মাদ্রাসা অইলদে বাংলাদেশত জরিপ চালাইছে অঙ্গই, একমাত্র ভালো আদর্শ চারিত্রিক দিক দিয়ে, বেইনর দিক দিয়ে বিবেচনা গরি চাইলে, নীতি নৈতিকতার দিক দিয়ে সুন্নি মাদ্রাসাত্তু বলে প্রতিষ্ঠান বাংলাদেশত আছে? এক্কা মাতো না বা, আছে? মিডিয়ার ফর্দাত অনরা দেইখতে লাইগ্গন তো বেগ্গিন। আল্লাহ, এ সুন্নি টিকে রাখো। তাহলে 1 নম্বর পয়েন্ট অইলদে যুব সমাজর কর্তব্য অইলদে কি? শরীয়তর জ্ঞান অর্জন গরা ফরিবো। কিয়া? কোরআনে পাকত আল্লাহ হদ্দে, বিসমিল্লাহির রহমানির রহিম, فاسألوا أهل الذكر إن كنتم لا تعلمون। এ বন্দা, তোরা ন জানিলে, আহলুল বেগা যারা মুফতি, বড় আলেম, হক্কানি রব্বানি সুন্নি আলেম, যারা শরীয়ত সম্পর্কে জানে, তোরা ন জানিলে ইতারা সরব নয়, ইতারা শরীয়তর এলম অর্জন গর। ডঁর গরি হন সুবহানাল্লাহ। এক্কান, اتباع سنة الله ونشرها। যুবক অলর কর্তব্য দে, ওয়াজিব দে, খেদমত গইত্তে যাই আঁর রসুলর সুন্নতর অনুসরণ গরন। সুন্নিয়তর খেদমত গইত্তে চাইলে নওজোয়ান অলর 2 নম্বর দায়িত্ব অইলদে আঁর রসুলর কি গরন? সুন্নতর অনুসরণ, নবীর সুন্নত মজিদ। ঠিক কিনা মাতো না? নবীর সুন্নত মোতাবেক দাড়ি রাখা ফরিবো। অনরা গুস্সা অইয়ন ফল্লা। গুস্সা অইলে অঙ্গই। আঁই অনরারে গাইল ন দিতো। ভুল টুল বউত ভাই অলা বুঝি গিয়ে দে। আর নওজোয়ান অলর তওবা বলে আল্লাহ সরে কবুল গরে। সুবহানাল্লাহ। উগ্গুয়া বুড়ায় বুড়ার তওবা, উগ্গুয়া জোয়ানর তওবা হদ্দুর হইয়ুম না? উগ্গুয়া জোয়ান ফোয়ায়ে বলে তওবা গইল্লে, 40 দিন বলে কবরর আজাব বন্ধ থাকে। উগ্গুয়া জোয়ান ফোয়ায় আল্লার দরবারে কি গইল্যে? চোগর ফানি ছাড়ি যদি হদে, ও মৌলা, আল্লাহ রে, মদ খাইলাম এরি, গাঁজা খাইলাম এরি, বন্ধুর ফাঁদত ফলি মা বাবরে ফিডিলাম, মা বাবর ভিডা বেচি, আল্লাহ রে, অমুক অমুক এরকম ব্যভিচার, গিবত গইল্যাম, রাহাজানি গইল্যাম, চুরি গইল্যাম, ডাহাতি গইল্যাম। আল্লাহ, আঁর জোয়ান কি আইজো ন যাগই। আল্লাহ, জোয়ান হাল ন যাইতে আঁই বুঝি ফেলাইয়ি। আল্লাহ তওবা কবুল গইজ্যে না? قال رسول الله, বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আত্তাইবু মিনাজ জামবি কামান লা জামবা লা। দয়াল বান্দা নবী এরশাদ ফরমার, গুনাত্তু তওবা গরইয়া মানুষ গুনা নাই ফান অই যাগই। গুনাত্তু তওবা গরইয়া মানুষ বলে আত্তাইবু মিনাজ জামবি কামান লা জামবা। গুনাত্তু তওবা গরিয়ে দে মানুষ ইবা ওই মাইনষর নানি অই যাগই, যে দইলার ভিতরে এক্কান গুনাহ নাই দে এরকম অই যাগই। ডঁর গরি ফরন সুবহানাল্লাহ। উগ্গুয়া জোয়ান ফোয়ায়ে বলে তওবা গইল্যে, আল্লার ঘরত বইয়ে নি মুসল্লাত বই রাতিয়া যেতে হাঁদি দিয়ে, এ গুরা, এ জোয়ান ফোয়া ইবা তওবা গরিয়ে দে, ইয়ানর হারনে 40 দিন কবরর আজাব। আঁর ভাই অলে তওবা গইত্তে রাজি আছে না? চাই ইতারা রাজি ইয়ে। সুন্নিয়তর খেদমতে জোয়ান অলর করণীয় হর। চাই আজিয়া হন যা, তওবা গইত্তে রাজি আছন না? এ গা গোসল দি সুন্দর গরি উজু কালাম বানাই তওবা গরি, আল্লাহ বিগত জীবনে যিন অপরাধ গুনাহ গর্গি, আল্লাহ আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি জামবি ওয়া আতুবু ইলাই। আল্লাহ তওবা গরির, ফাইল্লে উগ্গুয়া ভালা আলেম ডাকি তওবা গরি ফেলাইবেন। আল্লাহ জিন্দেগিতে হাম বিগত জীবনে আর গইত্তাম ন। এন হই তওবা গইল্যে, অনর তওবা কবুল গরিয়ি বুলি হদ্দে আল্লাহ। আল্লাহ ইউহিব্বুত তাওয়াবিন, তওবা গরইয়া অলরে আল্লাহ বেশি মহব্বত গরে হদ্দে, ডঁর গরি ফরন সুবহানাল্লাহ। তইলে হউয়ান অইয়া, 2 নম্বরর মাঝে আঁর রসুলর সুন্নতর কি গরন? অনুসরণ গরন। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানাহ। আল্লাহ হদ্দে আঁর নবীর ভিতর তোরাল্লা উত্তম আদর্শ আছে। ডঁর গরি ফরন সুবহানাল্লাহ। 3 নম্বর, হইতে গেলে আবার আইজ যাইবগই উত্তম আদর্শ, আদর্শবান অন কিয়া? ইন্নামা বুইস্তু লিউতাম্মিমা মাকারিমাল আখলাক। আঁই নবী আইস্যি দে তোরার চরিত্ররে পরিপূর্ণ। সুতরাং আঁর চরিত্র হন্ডিক্যা তোরা চা, আঁর উজু চাইয়েনে তোরা নারী পুরুষ, তোরার চরিত্রর আদর্শরে তোরা ভালো গর, ডঁর গরি ফরন সুবহানাল্লাহ। তারপর যাইয়েনে সমাজর মাঝে বিশেষ গরি বর্তমান সমাজর ফিতনা এবং ভ্রান্ত মতবাদ যিন আছে, ফেসবুকর মাধ্যমে যিন, ইনত্তু বিভ্রান্তত্তু অনরাত্তু বিরত থাআ ফরিবো। ঠিক কিনা মাতন বা? ফেসবুকর হতার উঅরে, ইউটিউবর হতার উঅরে বিশ্বাস নবী অলির বিরুদ্ধে হলম ন ধরিবেন, মুখে যিয়ান ইয়ান লাগামহীন হতাবার্তা ন হইবেন। চিন্তা গরন ফরিবো, ফেসবুক এবং ইউটিউব বিভিন্ন মিডিয়ার মাধ্যমে এ হতান যিয়ান প্রচার গরের, ইয়ান নবী অলির বিরুদ্ধে যার কিনা, ইয়ানত্তুন বাঁচি থাইবাল্লা চেষ্টা গরন ফরিবো। ফেসবুকর হতার উঅরে ইমান আনিয়েনে বউত ভাইয়ে সুন্নিয়তত্তু দূরে সরি যার গই দে, আছে না নাই? খবরদারি হাম ন গরিবেন, ইয়ানত্তুন বিরত থাইবেন। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। এ রাইত বেশি গিয়ে দে জানে দে ইয়ে, এতলা বাজি আঁই আর হইতে হইলে পয়েন্ট আরো বউত আছে। ইক্কা ন যাইর, আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। এ ঘরত্তু কল দের দে, আম্মা আব্বা মারের দে। রাইত বেশি অইয়ে দে, ইতারাত্তু খবর আছে, হড়ে ঘুম হড়ে গিয়া আফো। হদ্দুর দূরে গেল গই। সন হড়ে গিয়া না, আঁরার ফুত ঝি বউ হড়ে ঘুম যাই ফরি মরি। এ মা বাপ বিছানার মাঝে তাহাজ্জুদ তোর। এ মা হত্তর নিয়ামত মা বাপ। আজ এ মা বাপরে ছুরি মাইত্তো লাইগ্যন দে। যে মা বাপ, যে বাপে সাদা জীবন, আঁর ফোয়াত্তু বড় ডঁর অক, আঁর ফোয়াত্তু বড় ছোড ন অক, আঁর ফোয়াত্তু বড় বড় অক ইয়ান। সুতরাং এন্ডিক্যা মা বাফরে আজিয়া জুলুম গরেদ্দে বউত জন আছে না নাই? এন্ডিক্যা মিলাদুন্নবী মাহফিল গরি যদি নিজর আদর্শরে ঠিক গরি, 40 জন, 50 জন ফোয়া অলর ভাই যারা আছে তারারে হইদ্দি, ইনশাআল্লাহ আগামীতে 60 জন, আঁর ভাই কৌসর ভাই তোরা, 60 জন ন, 100 জন গরিবো ইনশাআল্লাহ কমিটি। ঠিক কিনা মাতো না বা? এবং আমি এদেরকে বলবো, অন্য এলাকার ভাইও যদি, তার বাড়ি যদি প্লাজার দিকে হয়, তার বাড়ি যদি সোয়াবিল হয়, তার বাড়ি যদি নাজিরহাট হয়, তার বাড়ি যদি কি হয়, নারায়ণহাট হয়, যেডে অইবো মনে হইলে ভোজপুর অইলোক, ইন্দি ধর্মপুর অইলোক, যিক্কে অইবো, ফটিকছড়ি ইতারা আঁই জাগা হইদ্দি বাফের দে। এক চক্করামে ফটিকছড়ি মাথা মাথা বেয়ে হইতে কিন্তু খেয়াল করি। তো এই যেডে অইবো, এই সংগঠনের আপনারা সদস্য বানিয়ে নেবেন। ভালা ন অইবো না? যে এলাকার ফোয়া অইবো, ইবা চাইলে সংগঠনর কি অইত ফারিবো ইনশাআল্লাহ? সদস্য অইত ফারিবো আল্লাহ দিলে। ইবা হত্তর অন্তরগান, ইবা বউত এলাকার মাঝে কি আছে? সুন্নিয়তে উর্বর নয়। ইতা চিন্তা অন্তরগান হাতে আল্লাহ এগো সুন্নি সংগঠনর নাম আল্লাহ খাইতে ইতা ঠিক কিনা মাতো না বা? এতল্লাই ইবারেও সংগঠনর আওতায় আনিবেন। আঁই ইয়ান আঁর ভাই অকলর দিল খুলে সালাতুন ইয়া রাসূল আলাইকুম। आपकी फुरकत ने मारा या नबी, दिल हुआ गम से दोपारा या नबी, सलातुन या रसूलल्लाह আলাইকুম। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, اغتنم خمسا قبل خمس। আঁর নবী হদ্দে ফাঁচকান জিনিস, ফাঁচকান জিনিসরে মূল্যায়ন গরো। হউয়ান জিনিসরে? এক্কান দে شبابك قبل هرمك। বুড়া হাল আইবার আগদি জোয়ান হালরে মূল্যায়ন গরো। বুড়া হাল আই যাইবার আগদি জোয়ান হালরে যদি মূল্যায়ন ন গরো, হাজর মাঝে না হাডায় এবাদত বন্দেগি গইত্তে অইলে ধরা হাইবে। তাইলে আজিয়া তারা জোয়ান হাল ইয়ান এবাদতত কাটাইতে রাজি আছন না বে, রাজি আছন না? কিয়া সাত প্রকারর মাইনষরে আল্লাহ কিয়ামতর মাঠর মাঝে আল্লাহর রহমতর আরশর নিচে জাগা দিবো, কিয়ামতর হষ্ট দিতে নিরাপত্তা অইবো। এত্তু এক প্রকার অইলদে وشاب, ওই জোয়ান ফোয়া, যে জোয়ান ফোয়ার জোয়ান হাল আল্লাহর এবাদতর মাঝে হাডাই ফেলে। সুবহান। ইয়ার এবাদত গরি দে, হজ গরি দে, বুড়া হালে, নাকি না মাতন না? দাড়ি রাখি দে কি হালে? বুড়া। হদ্দে নাই আছি জোয়ান, ভাই, বাক্য গরি আজরাইল আই রুয়ান লগিলে হডে যাইবেন, দাড়ি রাইবার সময় ন ফাইবেন, কলমা ফরিবার সময় ন ফাইবেন, এবাদত গরিবার সময়। এতল্লাই জোয়ান হাল্লান এবাদতর মাঝে হাডন। বুড়া অই গেলে ওই পাঞ্জাবির কুনা বাথরুমত ঢুকিবো তো হইন নিয়ারিবো। পাঞ্জাবির কুনা ফেসরাবর গিয়ার মাঝে ফরি রইয়ে, ইবা তুড়িয়ে উজু বানাই মসজিদ গইল্যই। কিন্তু নিজে তো হইন নিয়ার দোষ নাই দে, আর পাঞ্জাবির কুনা যে আষ্ট দিন নে ফেসরাবর ভিতর কি রইয়ে? ডুবি রইয়ে তো হইন নিয়ার, ইবার নামাজ তো টোটাল ন অয়। আল্লাহ কবুল গইল্লে গরন। এত এই গাত বল থাইতে মসইদত যঅ। যাইতে রাজি আছন না ভাই, রাজি আছন না? ইতারা গুসার ফল্লাইয়া। ইয়া লাস্ট অদ্দে ওষুধ দিদ্দি, কি দিদ্দি? ন মাতো কা বা? ইয়া তন বাদে বাবা, ইন হনো সিএসসিআর ফানো যাইবো। এনে হইতে পারিবো তো মোল্লার ওয়াজ কিল্লা ফুনতে। ও নওজোয়ান ভাই, ইউনিভার্সিটির ভাই অল, হন্দি বাতে সিনজার, হন্দি ফেট করের, হন্দি ব্লক অই গিয়ই। ইনর ফন্না জীবন ফরিত্তে পারিবান। কিন্তু নিজর আদর্শ, নীতি, নৈতিকতারে আল্লাহ, আল্লাহ রসুল রাজি অদে আমল ইনর তালিম দেওয়া ফরিবো দে মিলাদুন নবীর প্যান্ডেলত্তুন। ডঁর গরি সুবহানাল্লাহ। গুসা অইয়্যন না হনো বা? এক্কান, 2 নম্বর, وصحتك قبل سقمك, বিয়ারাম অইবার আগদি সুস্থতারে মূল্যায়ন গরো। এনে সুস্থ আছন বুলি যেমন হেন ন গরিয়ন, আঁই যেতে ভালা আছি আল্লাহ শুকরিয়া গরির, সুস্থতা থাইতি অনে এবাদত গরিলন। 3 নম্বর, وغناك قبل فقرك, অভাব আইবার আগদি অনত্তু দৌলত আছে দে ইয়ানরে মূল্যায়ন গরন। অভাব যেত্তে নাই, এনে যেন মনে হেন অপচয় গরি ন ফেলাইয়ন। অমুক আঁর বাফাজি এই জোড়া দিয়ে বলি, আঁই ইনরে অপচয় গরি ধন দৌলত ইন ধরি রাই, নইলে আঁত্তু ভিক্ষার ঝুলি গলার রা ফরিবো। দানরগান দান গরিয়ুম, রাইক্কুম দে ইয়ান রাইক্কুম। ইয়ান গরা ফরিবো। وفراغك قبل شغلك. আগদি অনে সময় ফাইতি, সময় ইয়ানরে মূল্যায়ন গরন। বিয়া গরিবার আগদি ভাত গরি ফেলন অবুক, আঁই বিয়া গইল্লে বউ ফোয়ায়ে হঅর খুঁজিবো, ভাত খুঁজিবো, ফানি খুঁজিবো, আঁই আর ইন্নে কম ইয়াত আঁই ফিরি জীবন যাপন গরি। বাপ, আঁই 10-15 বছর জোয়ান কিয়ান আল্লাহর এবাদতত হাডাই ফেলি। ডঁর গরি হঅন, সুবহানাল্লাহ। হউয়ান গিয়ে? চাইরগান। 5 নম্বর, وحياتك قبل موتك. মউত আইবার আগদি নিজর জীবন যিয়ান আছে, বডির ভিতর যেত্তে ফরান আছে, জীবন ইয়ানরে মূল্যায়ন গরন। মউত মূল্যায়ন গরন। মউত আইগেলে গই, হাছা হাছা আইগেলে আফসোস গরি আর লাভ নাই। ঠিক কিনা মাতন বা? এতল্লা মনত রাইবেন, قال رسول গরি ফরন, وسلم، سيأتي على أمتي، আঁর উম্মতর উঅরে এন উগ্গা টাইম আইবো দে, আঁর উম্মতে ফাঁচকান জিনিসরে মহব্বত গরিবো, ফাঁচকান জিনিসরে, মাকি ন মাতে হউয়ান জিনিসরে? আঁর উম্মত ফাঁচকান জিনিসরে দেইতে রইবো, ফাঁচকান জিনিসরে কি যাইবোই? ভুলি যাইবোই। ফাঁচকান জিনিসরে দেইতে রইবো, মহব্বত গরি ফাঁচকান জিনিস ভুলি যাইবোই। এত্তু এক্কান কি? يحبون الدنيا وينسون الآخرة. দুনিয়ারে মহব্বত গরিবো, আখেরাতরে ভুলি যাইবোই। ويحبون الحياة, হায়াতরে মহব্বত, وينسون الموت, মউতরে ভুলি যাইবোই। হউয়ান অইয়ে? দুইয়ান। ويحبون القصور وينسون القبور. বিল্ডিং দালান প্রাসাদরে মহব্বত গরিবো, কবরর হতা ভুলি যাইবোই। ويحبون المال, মালরে মহব্বত গরিবো, وينسون الحساب, হিসাব দিয়া ফরিবো দে ইয়ানরে ভুলি যাইবোই। ويحبون الخلق, মখলুকরে ভালোবাসিবো, وينسون الخالق, আল্লাহরে ভুলি যাইবোই। আঁর নবী হঅদে, هم مني براء وأنا منهم براء। উন আঁত্তু আলাদা, আঁই ইতারাত্তু আলাদা। উনল্লা আঁর লই হনো কিনে সম্পর্ক নাই। এতল্লা বা মনত রাআ ফরিবো, নিজর আদর্শ নীতি নৈতিকরে ভালো গরন গই। সিয়ারু আলামিন নুবালার ভিতর উগ্গা রেওয়ায়েত দিলাম দে। কি রেওয়ায়েত? হাকিম তিরমিজিয়ে হঅদ্দে, ফাঁচ্চো মাইনষর ফাঁচকান জাগার নেয়া ফরে। হউয়া মাইনষরে? ও ভাই, তারা গুস্সা অইয়ে ফেললা। হউয়া মাইনষরে? ফাঁচ্চো মাইনষরে ঠিক গরিবেল্লা হউয়ান জাগার নেয়া ফরে? কিনি গরি হইয়ুম না? তারা তো ডল্লার হল্লার। 1 নম্বর অইলদে কি? صلاح الصبي في المكتب. ফোয়া ঠিক গইত্তো চাইলে মক্তবত ফাটা ফরিবো। গুরা ফোয়ারে ঠিক গরে। এনে যত মা বাফরে গালালি গরিবো গরক, উজুরে যেত্তে দেইক্কে, এই, ও মা, কোরআন শরীফ লামাতত করে। মা বাফর লই জিন গরের গরিন্নের। উগ্গুয়া ফোয়ারে সংশোধন গইত্তো চাইলে হডে? মক্তব। وصلاح الفتى في العلم. জোয়ান অলর সংশোধন অইবো দে জোয়ান হডে? এলম অর্জন গইল্লে। জোয়ান অল সংশোধন অইবো দে কি অর্জন গইল্লে? এলম অর্জন গইল্লে। وصلاح الكهل في المسجد. আধা বইস্যা হদু বুড়া মানুষ বস গেইয়ে দুন ঠিক অইবো দে মসজিদ গলিলে। মাকি ন মাতাকা? ইয়া তো মসজিদত যাইতো ন চাদে বউত আছে না নাই? হদায় জোয়ান। আবার মসজিদত গল, মসজিদত গইল্লে বুড়া, বুড়া হদুন সাত বনে বইবে গম মারে দে, মসজিদত গলিলে উন ঠিক। وصلاح المرأة في البيت. নিজর বউরে ঠিক গইত্তো চাইলে ঘরত রাখো। মহিলা সংশোধন অইবো দে হডে রাইলে? ঘরত রাইলে। وصلاح المؤذي في السجن. ইন কিতাবর হতা হইদ্দি, মাইনষরে যিবা হষ্ট দে, মাইনষরে যিবা জুলুম গরে, মাইনষরে যিবা সমাজত আরামে বসবাস গইত্তো ন দে, ইতারে ঠিক জেলত দিলে। কিয়ত দিলে? জেলত দিলে তার সংশোধন অইবো, সংশোধন অইতো ন, ঠিক কিনা মাতো না? এতল্লাই ফকিহ আবুল্লাহ সমরকন্দি হদ্দে, من أراد أن ينجو من عذاب القبر فعليه أن يلازم أربعة أشياء ويجتنب أربعة أشياء. যে মানুষ হবরর আজাবত্তু বাঁইচতো চাইবো, ইতাত্তু চাইরগান হাম গরা ফরিবো, চাইরগান হামত্তু বাঁচি থাকা ফরিবো। এত্তু 1 নম্বর অইলদে নামাজ ফরা ফরিবো। কি ফরা ফরিবো? চাইরগান হাম গরা ফরিবো হবরর আজাবত্তু বাঁইচতো চাইলে। এবং চাইরগান হামত্তু বাঁচি থাকা ফরিবো। চাইরগান হাম গরা ফরিবো দিন কি? 1 নম্বর নামাজ ফরা ফরিবো, 2 সদকা গরা ফরিবো, 3 কোরআন তেলাওয়াত গরা ফরিবো, 4 নম্বর অইলদে বেশি বেশি তসবি ফরা ফরিবো। এই চাইরগান হামে মাইনষরে কিয়ত্তু বাঁচাইবো দে? হবরর আজাবত্তুন। আর চাইরগান জিনিসত্তু কিতা ফরিবো বা? দূরে থাআ ফরিবো কি? 1 নম্বর, ফাল কিজবু, মিছা হতা। আমাকে না মাথা খারাপ, মাথা নাকি? মিছা হতাত্তুন বাঁচা ফরিবো। 2 নম্বর অইলদে আমানতর খিয়ানত গরাত্তুন বাঁচা ফরিবো। হইবো নি? 3 নম্বর অইলদে ওয়ান নমিমা, গিবত গরনত্তুন বাঁচা ফরিবো, হবর আজাবত্তুন বাঁইচতো চাইলে। 4 নম্বর অইলদে ওয়াল বাউলু আলাল বদনে, ফেস্রাব ফইল্লে গার মাঝে ফেস্রাবত্তুন বাঁচা। ফেস্রাবর দ্বারা হবর কি অইবো? আজাব। এতল্লাই ইনত্তুন বাঁচি থাআ ফরিবো। ঠিক কিনা মাতো না বা? আল্লাহ আঁরারে কবুল গরুক, আমিন হঅ না। এতল্লাই লা তুহাক্কিরুজ যুনুবাস সাগার। গুনারে ছোড মনে ন গইত্তো হইয়্যে বা। গুনারে কি মনে ন গরিয়ো? গুনারে ছোড গরিয়ো। কিয়া? গুনারে যদি তুঁই ছোড মনে গরিয়ো দে অয়, ফাইন্নাহা তাতাশাআবু মিনহাজ যুনুবুল কাবার। ছোড গুনারে যদি গুনা মনে ন গরো, তইলে তুঁই বড় গুনা গরিবাল্লা কি অই যাইবা? সাহস ফাই যাইবা। এতল্লা যারা এক্কান হঅ না, কিসা গরি এক্কান উডা, ইতার নইলে এক্কান এঙ্গর গিদিরি এঙ্কে এত বড় অপরাধ অইলদে না। ছোড গুনারে ছোড মনে গইল্লে বড় গুনা সৃষ্টি অইবো। গুনা মনে ন গইল্লে ইতার দ্বারা ডঁর গুনা সৃষ্টি অইবো। এতল্লা যে মাইয়াফোয়া ছোড গুনারে, সগিরা গুনারে গুনা মনে গরি ডরার, ইতার দ্বারা জিন্দেগির মাঝে কবিরা গুনা অইতো ন, ডঁর গরি ফরন। আল্লাহ বেয়াগ্গুনরে কবুল গরুক, আমিন। আঁই বাজি অনরে হষ্ট দি ফেল্লা হতা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। হযরত আব্দুল্লাহ ইবনে আব্বাসে হঅদ্দে, আল আমালুস সালেহ, এক্কান হম আমল, মা কিল্লাতিজ যুনুব, গুনা হম গরিয়েনে হম আমল গরন ইয়ান আল্লাহর হাছে বেশি প্রিয়। বেশ আমল গরে দে ইয়ানত্তুন প্রিয়। গুনা বেশ গরের, সওয়াবর হামও, গুনা বেশ গরের, সওয়াবর হামও বেশ গরের। ইয়ানত্তু বড় গুনা হম গরিয়েনে হম নেক হাম গইল্লে বউত কি? আল্লাহর হাছে বেশি প্রিয়, ডঁর গরি ফরন। সুবহানাল্লাহ। তে আঁই বা বেশি তাড়াতাড়ি গরি ফেলাইর, হতা ইন ফুরাই নে। তাড়াতাড়ি গরন বলে শয়তানর হাম, কি হাম? আল আজালাতু মিনাশ শাইতান। হযরত হাতেম আসম হঅদ্দে, তাড়াতাড়ি গরন কিয়র হাম? শয়তানর হাম অইলে বলে ফাঁচকান জাগার মাঝে তাড়াতাড়ি গইল্লে শয়তানর হাম ন। হউয়ান জাগা? তাড়াহুড়া গরন ইয়ান শয়তানর হাম। কিন্তু ফাঁচকান হামর মাঝে তাড়াহুড়া গইল্লে কিয়র হাম ন ইয়ান? ফাঁচকান জাগা ইন কি কি? ইয়ান আঁর নবী ইকরামুজ যাইফ ইজা নাজালা, মেহমান আইলে তাড়াতাড়ি হানা দঅন। কি দঅন? মেহমান আইলে কি দঅন? উগ্গা তাড়াতাড়ি ন গরন? কিরে বেডা, 3টা বাজে দিবি নি ভাত, মেহমানরে, মেহমান বরি গিয়া মাঝে বারান্দা। এই আঁর নবীর সুন্নত। তাড়াতাড়ি গরন ন শয়তানর হাম, কিন্তু ফাঁচকান জাগার মাঝে তাড়াতাড়ি গইল্লে কি ন? শয়তানর হাম ন, আঁর রসুলর সুন্নত। ডঁর গরি ফরন, সুবহানাল্লাহ। এত্তু 1 নম্বর অইলদে, ইকরামুজ যাইফ ইজা নাজালা। মেহমান আইলে মেহমানরে তাড়াতাড়ি হানা দঅন, হানা দিবাল্লা তাড়াহুড়া গরন ন, ইয়ান আঁর রসুলর সুন্নত। এক্কান। 2 নম্বর, ওয়া তাজহিজুল মাইয়িত ইজা মাতা। মানুষ মারা গেলে ইবারে তাড়াতাড়ি কাফন ফরাইবাল্লাই গরন ইয়ানও নবীর সুন্নত। 3 নম্বর অইলদে, ওয়া তাজবিজুল বিনতি ইজা বালাগাত। মাইয়াফোয়া বালেগা অইলে, উপযুক্ত বইন বড় অইলে, ইবারে বুড়া ন গরি, দেরি ন গরি, বালেগা যেত্তে গিয়ে গই, ইবারে তাড়াতাড়ি বিয়া দিবাল্লা তাড়াহুড়া গরন ইয়ান শয়তানর হাম ন, ইয়ান আঁর মদিনাওয়ালা নবীর সুন্নত। হউয়া নইয়ে? 4 নম্বর অইলদে, ওয়া কাদাউদ দাইনি ইজা ওয়াজাবা। হনিক্কাত্তুন হজ্জ লইতে আইলে, হজ্জ ইন আদায় গরিবাল্লা তাড়াহুড়া গরন ইয়ান শয়তানর হাম ন। হজ্জ লইতে আইলে হজ্জদার যাত্তু হজ্জ লইয়্যে, ইতারে কর্জ তাড়াতাড়ি ফরিশোধ গরিবাল্লা তাড়াহুড়া গরন ইয়ান আঁর রসুলর সুন্নত। হউয়া নি? চাইরগান, ওয়া তাওবাতু মিনাজ জামবি ইজা ফারাতা। মানুষ যেত্তে গুনা গরি ফেলাইয়্যে, ইয়ানত্তুন গুনা গরি মত্তু দেরি ন গরি মারে, মারে, মারে। হাইজ্জা না কেলে গরি ফেলাইলাম। এই ইমানদার নেককার মাইয়াফোয়ার কিল্লা দুয়ানত বই গিবত তো ভাই, আঁই এ গিবত কেনে গরিলাম? ওয়ারে ওয়ারে ইয়ান অনুভব গরিয়েনে, ওয়ারে ওয়ারে তো ফেলাইলি, ইয়ানর মাঝে গইল্লি তওবা গরন না, আঁর নবীর সুন্নত। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। 4 নম্বর অইলদে কি গরি ফেলন তাড়াতাড়ি। তাড়াতাড়ি গুনাহ গইল্লে তওবা গরি ফেলাইলে এডে কি আছে? আল্লাহ রসুল রাজি আছে। আচ্ছা, অনরা হন চাই উগ্গুয়া মাইনষে তওবা গরি দিয়ে কেনে বুঝিবেন? ও মা, কেনে মাথা খাই, তারা তো ডর গরি ফেললো। হুজুর, ইবা যে ফাপ কামত্তে কি গরি ফেলাই? তওবা গরি ফেলাই, ইবা যে আর হারাপ কাম ন গরিবো। ইয়ান অনে বুঝিবেন কেনে? ইয়ানর এক্কান আলামত দিয়ে দে। তাওবাতুর রাজুলি ফি আরবাআতি আশইয়া। উগ্গুয়া মাইয়াফোয়া মরতর ভিতর মনে গরিবান দে ইবা তওবা গরিয়েনে হারাপ কামত্তু ফিরি আইস্যে। সুবহানাল্লাহ। এত্তু এক্কান অইলদে কি, আন ইউমসিকা লিসানাহু মিনাল ফুজুলি, ইতার জুবানরে ফাঁসা হতা, অনর্থক হেফাজত গরি ফেলাই, জুবানরে হেফাজত গরি দিয়ে, মিছা হতাত্তু জুবানরে হেফাজত গরি ফেলাই। সুবহানাল্লাহ। ইতা তওবা গরি দিয়ে বুঝা যাইবো। আল্লা ইয়ারা লি আহাদিন ফি কলবিহি হাসাদান ওয়ালা আদাওয়াতান। ইতে হনো মাইনষর লই হাসদও ন গরে, হনো মাইনষর লই কিও ন গরে, দুশমনিও ন গরে, বুঝন ফরিবো ইতে তওবা গরি ফেলাই। সুবহানাল্লাহ হঅ না। 3 নম্বর অইলদে আন ইউফারিকা আসহাবাস সু। ইতারে দেহা যাদ্দে, ইতে হারাপ মাইনষর ফোয়ারে ন চলে, আগে চইলতো দে। এহন দেহা যাদ্দে কি গাউসে মাইজভান্ডারর দরবারত যার, শাহেনশাহ সিকোটের দরবারত যার, আল্লাহর ওলি অল হক্কানি আলমর ফিছে ফিছে দুঁরের। তইলে বুঝা ফরিবো দে নিশ্চয় ইতার তওবা আল্লাহ কবুল গরি দিয়ে। 4 নম্বর অইলদে আন ইয়াকুনা মুস্তাইদ্দান লিল মাউত, ইতে বারবার মউতল্লা প্রস্তুতি লইবো। নাদিমান, বিগত জীবনত অফরাধ গরি দিয়ে ইয়ানর লাঞ্ছিত অইবো। মুস্তাগফিরান লিমা সালাফা মিন যুনুবিহি, গুনাহ গরি দিয়ে ইয়ানত্তু বারবার ইতে আল্লাহর হাছে ইস্তেগফার। মুজতাহিদান আলা তাআতি রাব্বিহি, আল্লাহর এবাদতর ইক্কা চেষ্টা গরাত থাইবো। আল্লাহ তোর এবাদত গরি যাইয়ুম দে, বিগত জীবনত গরি আর গইত্তাম ন, এহন তইলে মউতর প্রস্তুতি লইয়ুম। এ হতান তনবিহুল গাফিলিনর ভিতর আল্লামা ফকিহ আবুল্লাহ সমরকন্দি খুব সুন্দর ভাবে বয়ান দিয়ন। আর এ হতার দ্বারা আমল গরিবার চেষ্টা গরিবেন। আজিয়া আঁরার মুসলমানর ফল ধ্বংস অই যার গই দে এই সমস্ত আমলিন আঁরা বাদ দঅনর কারণে, ঠিক কিনা মাতো না? বস, আঁই ফইল্লে লাস্ট এক্কা দুরূদ শরীফ ফরন। সাল্লি আলা রাসূলিনা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা। বাস, আজিয়া লাস্টে উগ্গুয়া ট্যাবলেট, ইবা কি? ঘরে ঘরে নাবর হতা দে, ঘরর আয় উন্নতি ন অর দে, বউত মাইনষে হঅ না ন হঅ? হুজুর, অনে এক্কা দোয়া গরন না, আঁর ঘরত আয় উন্নতি ন অর কা? ঘরর অবনতির পিছনে তিন্নান। হউয়ান? এক্কা ডঁর গরি মাতো না, মা বইন অল এক্কা খিয়াল গরন, হউয়ান? ঘরর অবনতির তিন্নান। হিলিয়াতুল আউলিয়ার ভিতর আল্লামা ইমাম আবু নুয়াইম ইস্পাহানি আলাইহির রহমা, আষ্টব লিয়ামর কিতাব, এর ভিতরে লেখা দে, সালাসুন লা তাকুনু ফি বাইতিন ইল্লা নুজিআত মিনহু। তিন্নান জিনিস যার ঘরত থাইবো, ইতার ঘরত্তু বরকত উডি যাইবো গই। কি উডি যাইবো গই? জবিনর বরকত, টিঁয়ার বরকত, হায়াতর বরকত, রিজিকর বরকত, বেন উডি যাইবো গই। এত্তু 1 নম্বর অইলদে আস-সরফু, অপচয়। ফাইয়্যে বুলি টিঁয়া যেন মনে হেন খরচ গইল্লে, বরকত উডিয়েনে অভাবত ফরিবো, ভুকে চেচুরাইবো, নাউজুবিল্লাহ। এক্কান। 2 নম্বর অইলদে ওয়াজ জেনা, মাইয়াফোয়া মরত বেভিচার, যুবক যুবতী বেভিচার। এ ঘরত্তুন বরকত দিন উডি যাইবো। কোটি কোটি ফ্যাক্টরি গরিলেও হাম ন অইবো। আঁরার ফোয়া অলে হদ্দে না, আঁরার বইন অলে হইয়্যে তো, মাসানি খেলা চইল্যে দে। আঁই খ্রিস্টানর ফোয়ারে জামাই লইয়ুম এন হইয়্যে তো। ন হন না বা? ইনর দ্বারা বেভিচারর দরজা খুলেদ্দে না বন্ধ অদ্দে? এক্কা মাতো। আজি ইনত্তে খিয়াল গরে, দুইয়ে 2 নম্বর, 3 নম্বর ওয়াল খিয়ানত, যে ঘরর মাইনষে আমানতর খিয়ানত গরে। ইবার হাছে আমানত রাইলে কুরা উগ্গুয়া দি গিয়ে বইন, আঁই আঁর বর যেন আঁর ভাই উগ্গুয়া মারা গিয়ে, আঁর কুরা এক্কা বাঁধিস। ইবা লাতা কুরা দুয়া বউন হাই ফেলাইয়ে 2 দিনে জোয়ারাইয়ে। এখানে মাথা এরকম আছে না নাই? এন্ডিকে কুরা ফালি নিয়ার দে ফারাত বউত আছে তো। তোর উদ্দে খোদার গজব, খোদা আঁর কুরা অইয়ে ফইজ্জে, কুরা হাই ফেলাইয়ে দে। এই আঁশ কুরা ফালি নিয়ার দে চুরি গরি হাই ফেলার দে, ঝরর মাঝে বৃষ্টির মাঝে আমাতুত। এরকম বউত আছে না নাই? আল্লাহ আঁরারে ভাই অলরে হেফাজত গরক, আমিন। মনত রাইবেন, সিয়ারু আলামিন নুবালাত আছে দে, আন নাজাতু ফি সালাসা, তিন্নান জিনিসর ভিতর মাইনষর মুক্তি আছে। 1 নম্বর অইলদে আকলুল হালাল, হালাল হাইলে মাইন দুনিয়া আখেরাতর মুক্তি আছে। 2 নম্বর, ওয়া আদাউল ফরায়েজ। ফরজ হাম্মিন আল্লাহর নামাজ, রোজা, ফরজ হাম আদায় গইল্লে নাজাত আছে। 3 নম্বরত ওয়াল ইকতেদাউ বিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবীরে অনুসরণ গরি চলিলে মুক্তি আছে দুনিয়া আখেরাতর। ডঁর গরি ফরন, সুবহানাল্লাহ। সালাম আলাইকা ইয়া রাসূল, সালাম। সালাম আলাইকা সালাওয়াতুল্লাহ। হাবিবি সাইয়্যিদি ইয়া রাসূলাল্লাহ ওয়া ইয়া হাবিবাল্লাহ। মুস্তাফা খায়রুল ওয়ারা হো اور ইমামুল আম্বিয়া হো, সরওয়ারে হর দো জাহাঁ হো, শাফিয়ে রোজে জাযা হো, ইয়া নবী সালাম, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম, সালাওয়াতুল্লাহ। মেরে আকা মোরা তো সবাই গুনাহগার, কে আছে মোদের বাঁচাবার? আপনি যে উম্মতে সরকার, পার করো মোদের রাহবার, ইয়া নবী। ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম, সালাওয়াতুল্লাহ। আলে